เบื้องต้นโดยหลายๆ คนที่ก็ยังบ่ทันได้เข้าใจ บางคนว่าไปทำบุญทำทานอิหยังก็แล้วแต่ จำเป็นบ่ต้องหยาดน้ำ บ่ได้จำเป็นกับการสินำน้ำไปหยาด แต่ว่าบ่นั่นนี่ก็คือว่าพวกผู้เฒ่าคือพาหยาด เขาบ่รู้ บัดนี้เฮา สำหรับคนที่รู้แล้วว่าหยาดน้ำนี่ เวลาพระเพิ่นยะถา เฮาสิหยาดน้ำแม่นบ่ หลายๆ คนบ่ทันเข้าถึงธรรม กังวลว่าสิบ่เป็นไปหรือบ่ได้บุญ บ่ได้เป็นไปดัง คือเฮาเห็นการกระทำสืบต่อกันมา เฮาก็เลยกังวลว่าบ่มั่นใจ เอิ้นว่าบ่มั่นใจว่าต้องหยาดน้ำ ต้องนั่นนี่ ต้องหาวิธี ความจริงแล้วบ่จำเป็นต้องหยาด สมมุติว่าตอนที่พระเพิ่นยะถา ตอนอยู่ในจังหันนี่แหละ ตั้งใจนึกในใจโลด ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้จงถึงแด่ นี่หมายถึงเฮาสิอุทิศบุญ แต่ว่าที่สำคัญคืออย่าไปขอหยังเด้อ คืออย่าไปทำทานเพิ่มทุกข์ ทำบุญบ่ละบาป ไปทำทานกัน เป็นแลกนั่นแลกนี่ มันบ่ได้เป็นบุญอันนั้น มันเป็นความกังวล เป็นความอยากได้ มันเป็นความโลภ มันเป็นความโลภ โลภกับอยากไปในทางธรรม ทางบุญ มันคนละเรื่องกันอยู่ แต่จั่งว่าบ่จำเป็นต้องหยาดน้ำก็ได้ แต่ว่าถ้าบ่มั่นใจก็หยาดไปก็ได้ พวกเจ้าสิเสียจังหวะ ถ้าสมมุติว่าเฮาสิกังวลนำเรื่องน้ำเด้อ สิเสียจังหวะ โอ้ย ฟ้าวเอาน้ำมา ฟ้าวเอาถ้วยรองน้ำมา ฟ้าวเอาแก้วน้ำมา กังวลไปจนถึงขั้นว่าสิไปเทน้ำแบบใด เทใส่ใบไม้ เทใส่ดินว่ามันขุ่น เทใส่ใบไม้ บางคนก็เทใส่ร่องนั่นนี่ นั่นแหละ มันกังวลหลายอย่างเด้อ คือความจริงแล้วบ่ได้จำเป็นต้องหยาดน้ำ แต่ว่าถ้าบ่มั่นใจก็หยาดไปเถอะ มันบ่ได้เสียหายหยังดอก เพียงแต่ว่าเลยบอกข้อกังขา ข้อสงสัยพวกเจ้า ว่าพวกเจ้าสิกังวล แม้กระทั่งสิเอาน้ำไปเทถิ่ม สิเอาน้ำไปหดหยัง สิเอาใส่ใบไม้ สิลงดิน ความจริงแล้วคือบ่จำเป็นต้องหยาดน้ำ นั่งตั้งใจพนมมือโลด เวลาพระเพิ่นยะถานั่นนะ และขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี สาธุ พอ แต่ว่าละ ตอนนั้น หลายคนสิกังวลนำเรื่องน้ำอยู่ จั่งบอกว่านี่ก็เบื้องต้นอันหนึ่งเด้อ หลายๆ คนก็ย้านว่าผิดหรือถูก ก็ยังงงและสงสัยอยู่ คำว่า อันทุกคนนั่นน่ะ ถึงคำว่าถึงพระรัตนตรัย หรือตลอดทั้งการบูชาพระ ผิดหรือถูก ให้สำหรับพวกที่ยังเป็นขั้นต้น ขั้นที่เริ่มศึกษาใหม่ เข้ามาใหม่ สมมุติว่า เวลาเฮาไหว้พระนี่ จำเป็นบ่ต้องจุดธูปจุดเทียน อันนี้ก็บอกให้ว่าบ่จำเป็นคือกัน จุดธูปจุดเทียนก็บ่ได้มีความหมายว่าสื่อถึงนั่นถึงนี่ดอก เพียงแต่ว่าถ้าบ่มั่นใจก็จุดไปเถอะ ก็บ่แม่นเรื่องความผิด บ่แม่นความผิด บ่แม่นความถูกดอก แต่ว่าเฮาจดจ่อเอาตรงที่ว่าเจตนาในการนึกถึงพระพุทธธรรมสงฆ์ เจตนาเอาตัวนี้เด้อ อันนี้พูดถึงเรื่องกังวลบัดนี้ บางทีจุดเทียนแล้ว ลืมดับเทียน บางทีจุดธูปแล้ว ลืม บ่กล้าดับ ย้านบาป บ่กล้าดับธูปคือกัน ก็ย้านบาปเลยปล่อย ก็สิพูดถึงมลภาวะเป็นพิษ ก็ควันธูปควันเทียนมันก็เฮ็ดให้มลภาวะเป็นพิษในตัวเอง แต่ถ้าบ่มั่นใจก็เฮ็ดไปเถอะ ก็บ่แม่นเรื่องผิดเรื่องถูกอิหยัง เพราะว่าเฮาถือเอาตัวจิตเจตนาในการเคารพ บูชาเนี่ยแปลว่ายินดีกระทำตามด้วยความเคารพนับถือเด้อ บูชา สิเป็นการบูชาด้วยดอกไม้ ธูปเทียน ของหอม ของหอมก็คือน้ำหอมที่ลูบไล้ตามพระตามหยังก็แล้วแต่ พระพุทธรูปน่ะ ที่เฮาเอาไปปะนั่นเนี่ยปะนี่จั่งซี้ล่ะ นี่คือคนที่เบื้องต้นบ่ทันได้เข้าใจถึงขั้นว่าภาวนา บ่ทันรู้จักคำว่าภาวนาดอก แต่ว่า จั่งว่าหลายคนก็สงสัยอยู่ ในเรื่องว่าจำเป็นบ่ต้องจุดธูปจุดเทียน บอกให้ว่าบ่จำเป็น ถ้าบ่มั่นใจก็จุดซะ แล้วก็การสวดมนต์ไหว้พระบัดนี้ การสวดอะระหังสัมมาสัมพุทโธภะคะวานี่ กราบพระครั้งหนึ่งครั้งสองสาม พุทธังธัมมังสังฆังสรณังคัจฉามิ ก็ว่าไป หรือผู้ใดถนัดในบทใดต่อจากนี่ อะระหังไปแล้วนี่ ก็เฮ็ดไป แต่ว่าอย่าไปมีเจตนาในการสวดเพื่อความขลัง เข้าใจบ่ล่ะ บ่ให้ขลัง แล้วก็บ่ให้ปรารถนาว่ามนต์นี่บุญนี่เป็นไปด้วยการไล่ หลายคนว่าคาถาไล่ผีมั่ง ปกป้องคุ้มครองจากสิ่งเลวร้ายมั่ง นี่เป็นความเข้าใจผิดเด้อ เป็นความเข้าใจผิดเบิดนั่นแหละ สิสวดบทใดก็ซ่างเถอะ สวดนี่ คือการระลึกนึกถึงคำสอน บทสวด แต่ตะกี้คำว่าสวดนี่บ่ได้มีในภาษาบาลี บ่มีเด้ เพิ่นเอิ้นสัจจายะ สาธยายธรรมคำสอนของพระพุทธเจ้าเด้อ พวกเฮามาเว้าเป็นภาษาเฮาว่าสวดมนต์ สวดมนต์ แต่ว่าจะสวดเพื่อขับไล่เด้อ สวดคาถานี่ไล่ผี บทสวดนี่บทไล่ผี ก็บ่แม่น เพราะว่าในคำสอนพุทธเจ้านี่ บ่ว่าสิเป็นบทที่เป็นคำสอนเพื่อสิให้รู้อริยสัจสี่ บทภาวนาหยังก็แล้วแต่ บ่มีการขับไล่ แม้กระทั่งบทพระปริตร ปริตรนี่แปลว่าปกป้องคุ้มครอง เพราะว่าปกป้องคุ้มครองไม่ใช่ขับไล่ แต่ว่าเป็นการผูกมิตร ผูกมิตรเด้อ เฮาสวดไปเถอะ แต่ในเจตนานี่ ไม่ใช่เพื่อขับไล่ ไม่ใช่เพื่อความขลัง ไม่ใช่เพื่อความร่ำรวย ไม่ใช่เพื่อโชคชะตา หรือเกิดมงคลขึ้นในลักษณะว่าทำให้ตัวเองร่ำรวยหรือไม่เจ็บไม่ป่วย บ่แม่นแบบนั้น บ่ให้มีเจตนาใดๆ ทั้งสิ้น เจตนาก็มีแค่ว่าเป็นการระลึกนึกถึงคุณของพุทธเจ้านะ นึกถึงพระธรรมที่เพิ่นแสดงตรัสไว้ดีแล้วชอบแล้ว นึกถึงคุณของพระอริยสงฆ์ นั่นแหละ บุรุษสี่คู่ มีแปดบุรุษ โสดา สกิทาคา นาคา อรหันต์ ก็ว่าไป นี่ต่างหาก เป็นการเคารพนอบน้อมเอาเด้อ บ่แม่นสวดเพื่อขับไล่ผี หยังบ่แม่นแบบนั้นเด้อ ทุกคนถ้าเฮาแปล ทุกคนถ้าแปลเป็นแล้วนี่สิรู้จักเลยว่า บ่มีจักบทเลยที่ขับไล่ฆ่า บ่มี นั่นแหละ มีตั้งแต่ขอความผูกมิตร นั่นแหละ นั่นแหละเอิ้นว่าป้องกัน ป้องกันคือการสร้างมิตรภาพให้เกิดขึ้นด้วยเมตตา ด้วยกรุณา ด้วยมุทิตา ด้วยอุเบกขา คือหลายๆ บทที่เฮาได้ยินได้ฟังมา อันนี้คาถากันผีเด้ บทยานี้ก็บ่แม่นกันผี มีแต่ความผูกมิตร เป็นความสมัครสมานซึ่งกันและกัน บทกรณีไล่ผีเด้ ก็บ่แม่น เป็นการอุทิศบุญพร้อม เป็นการผูกมิตร ทำความผูกมิตรกับหมู่ภูมิเทวดา รุกขเทวดา ตลอดทั้งสัตว์ที่มีเท้ามาก สัตว์ไม่มีเท้านะ สัตว์สองเท้า สัตว์สี่เท้า เป็นการผูกมิตรเบิด บ่มีการขับไล่ นั่นแหละ ทีนี้เวลาเฮาไหว้พระสวดมนต์ อุทิศบุญได้บ่ ได้ ขอความเคารพ ขอความระลึกนึกถึง ที่ขอความเคารพนอบน้อมและตลอดทั้งการระลึกนึกถึงพระธรรมคำสอนของพระศาสดานี้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกเหล่าบรรดามี ว่าไปจั่งซี้ก็พอ เพราะว่านั่น มันเป็นการผูกมิตรแล้ว ได้ทำการปกป้องคุ้มครองตัวเองดีแล้ว คำว่าปกป้องคุ้มครองตัวเองคือการเป็นมิตร เป็นหมู่ เป็นพวก เป็นสหายกันเด้อนะ ความหมายมันเด้อ ผมจะบอกเบื้องต้นไว้นำ การสิเอาดอกไม้บูชาพระพุทธรูปจั่งซี้ ผิดบ่ บ่ผิด เฮาบ่มีแนวบูชา เฮาบ่มีแนวให้เพิ่น ว่าง่ายๆ บ่มีแนวถวาย ก็เลยต้องการถวายดอกไม้ บางคนมันก็แย่งกันหลายอย่าง ให้ทุกคนทำความเข้าใจว่า ทุกที่เฮาเฮ็ดในพุทธธรรมสงฆ์นี่ หมายถึงว่าเป็นเครื่องสื่อ จิตเจตนาของเฮานี่สิสื่อในการเคารพนอบน้อมพระพุทธเจ้า พระธรรมคือคำสอน พระสงฆ์เด้อ บ่แม่นว่าเฮาสิเอาดอกไม้ไป คือเขาตำหนิว่าจุดธูปจุดเทียน บ่แม่น ก็บ่แม่น ก็ถูกต้องอยู่ แต่ว่าเฮาบ่มีแนวให้เป็นเครื่องหมาย หรือดอกไม้จั่งซี้ ดอกไม้บ่ทันได้เห็นผู้ใดมาตำหนิกันอยู่ปานใด ความจริงให้ก็ได้ บ่ให้ก็ได้เด้อ บ่มีก็ได้ มีก็ได้ บ่มีก็ได้ ก็บ่ผิด เพราะว่าเฮาเอาตัวเจตนานี่ เฮานึกถึงพระพุทธเจ้า ธรรม สงฆ์ที่ต่างหากเด้อ บางคนก็ด้วยความเคยชิน น้ำแก้วหนึ่ง เอาขึ้นเทิงหิ้งพระจั่งซี้ ก็บ่ผิดดอก ก็บ่ต่างจากดอกไม้ดอก ก็บ่ต่างจากธูปจากเทียนจากของหอมดอกเด้อ ก็บ่แม่นว่าอันสิเอาแช่ไว้จั่งซั้นอยู่จนว่าสาบเป็นเดือนจั่งสิเอาลง มันก็ยุงไข่ก็แม่นอันนั้น นั่นแหละ เปลี่ยนซุมื้อเอา ถ้าเปลี่ยนซุมื้อหั่งดี เป็นหยัง เฮาสินึกถึงพระพุทธเจ้าซุมื้อ ซุมื้อ ซุมื้อ นั่นแหละ บางหม่องที่ เขาเจ้าก็เอาคำเข้าน้อยๆ เท่าโป้มือนี่ เอิ้นว่าบูชาพระพุทธนะ ก็บ่ต่างจากดอกไม้ดอก เพราะว่าดอกไม้เพิ่นก็บ่เอาไปดม เพิ่นก็บ่เอาไปเสียบหูพร้อม บ่เอาไปประแต่งประดับหยังพร้อม น้ำเพิ่นก็บ่กินดอก ข้าวเพิ่นก็บ่กินดอก พระพุทธรูปเพิ่นสิกินจั่งใด เอามาพระพุทธคนลองเบิ่งแหม จั่งซั้นแหละ คือให้ความเห็นเด้อ ให้ความเห็นว่านั่นเป็นเครื่องสื่อแทนใจที่เฮานึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์ เอาใส่ขันมากระย่องจั่งซี้นะ บาดอันแนวผู้อื่นๆ เขาเฮ็ดแนวกินเหล้าเมายาก็บ่ไปว่าให้กันเด้เนาะ ไปว่าแม้เขาสิถีบปากให้เนาะ บางคนทำความดี มีเครื่องสื่อสาร มีเครื่องสื่อ ตัวสื่อถึง คันมาว่าให้กันขอรอแค่แหละ ถ้ามันเก่งปานนั้นมันคือบ่บวชเนาะ ซั่นแล้ว นั่นแหละ หรือไปสอนอันที่เขาสอนฆ่ากันเพิ่นหยังเนาะ จั่งซั่นตัวสิมาคัดค้านกันหยัง เป็นธรรมดาเบื้องต้นก้าวแรก ก้าวแรกก็คือปลูกฝังศรัทธาให้ตัวเองให้มันเกิดขึ้น เมื่อมีความศรัทธาเกิดขึ้นแล้ว วิริยะความเพียรมันก็เกิดขึ้น เมื่อความเพียรเกิดขึ้น มีหยังล่ะ สติมันก็เกิดขึ้น สติแปลว่านึกถึง นึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์มั่ง นี่เรื่องเบื้องต้นเด้ บ่ทันได้แม่นสติภาวนาเด้ จักว่าล่ะ สมาธิมันก็เกิดตัว ปัญญามันก็เกิดตัว นี่เรียกว่าอบรมบ่มอินทรีย์ นี่แหละอินทรีย์ห้า ทำให้ตั้งมั่น ทำให้เกิดความตั้งมั่น ทำให้เกิดความมั่นใจ ทำให้เกิดความมั่นคงในพระรัตนตรัยเด้อ อย่าไปตำหนิกันหลายว่าพุทธเจ้าเพิ่นบ่กินเป็นแรงยุง น้ำห้วยหนองคลองบึงก็บ่อึดดอก ก็บ่ว่าแต่สิมาติเอาแต่ว่าแรงยุงดอก อีกอย่างหนึ่งมันอยู่เทิงเฮือนพุ้น มันอยู่สูงอยู่ ยุงบ่ค่อยไข่ดอก บางอย่างซั่นนะ และถึงว่าเฮาให้ความเห็นนะ คืออีนางน้อยหนึ่งมันเป็นคนเลี้ยงงัวเลยซั่น แต่สมัยพุทธเจ้ากัสสปะพุ้นเด้นี่ พุทธเจ้าองค์นั้นก็ตายแล้วล่ะ ตายแล้ว พู้น สร้างพระเจดีย์ไว้ บัดอีนางนั้นมันไปได้ดอกหูช้าง มันก็ถือมา มันก็ฟ้าวไล่งัวมันเมือ มันจะไปเอาดอกไม้อันนี้ นี่ จิตเจตนาของมันอยู่นำพระเจดีย์ นึกถึงพุทธธรรมสงฆ์ในเจดีย์พุ้นเด้ พอดีมันไประหว่างทาง งูเห่าพิษร้ายแรงกัดมันตาย มันบ่ทันได้บูชาซ้ำ มันก็กำดอกไม้ได้ นั่นๆ พุ้นมันไปฮู้เมือวาบอยู่ไส เอา ดาวดึงส์พุ้นเด้อ พวกเจ้าเอ๋ย ก็จั่งซั่นแหละ นี่ก็มีตัวอย่างมาอยู่ ดาวดึงส์พุ้น แล้วมันก็มาเกิดนำสมัยพุทธเจ้าโคดมแล้วเด้ล่ะ มันฮอดบรรลุธรรมพุ้น มันบรรลุแล้ว ทางบ่ทันได้แม่นอรหันต์ มันบรรลุอยู่ จั่งซั่นแหละ นี่แหละคือให้ความเห็นเด้อ สมัยแต่เพิ่นบ่ทันนั่นก็หลั่งน้ำสิโนทก บางทีเพิ่นก็หยาดน้ำลงดิน และอันนี้บ่อยากเว้าไป มันสิเพจนำ บ่อยากเว้าไป จั่งว่าอย่าตำหนิกันเถาะ แนวจั่งซี้ ไปตำหนิพวกเขาเฮ็ดอิหยังไปทั่วทีปพุ้นแหม พู้น เขาเอาหัวฤาษีมาสวมครอบหัวเจ้าของมั่ง สักลายมั่ง สั่นงงๆ งักๆ มั่ง เอาหัวลิงมาใส่มั่ง เอาอีหลีเด้นี่ แม่นบ่ เอา แท็กซี่ เคยเห็นบ่ เอาหัวลิง หัวหนุมาน หนูนามาคุบฝุ่น หัวเสือมาคุบครอบหัวเจ้าของ แม่นบ่ซั่น ไปว่าให้พวกนั้นเด้อ อย่ามาว่าพวกจังซี่ แค่เขาก็ว่าหาดอกไม้ธูปเทียนมาไหว้พระซื่อๆ แต่จิตเจตนาของเขาอยู่นำพระพุทธเจ้าพุ้น นึกถึงพุทโธพุ้น พุทโธคือพระนามของพุทธเจ้าทุกพระองค์ พระนามพุทธเจ้ามันเป็นสิบสิบชื่อพุ้นดอก คำว่าพุทโธ พุทธะ พุทธังนี่แม่นเบิดนั่นแหละ เป็นชื่อของพระพุทธเจ้าทุกพระองค์ เป็นผู้รู้ผู้ตื่นผู้เบิกบานทั้งเบิดแล้ว นี่ หลายๆ อย่างสินำมาให้ข้อคิดเห็นเด้อ สินำมาออก นำมาเว้าให้ฟังนี่เด้อ เฮ็ดบ่เฮ็ดก็ซ่าง นี่คือบารมีขั้นต่ำ ศรัทธา คือยังมีความเชื่อว่า เข้าใจบ่ คำว่าศรัทธานี่ ยังมีความเชื่อว่าทำอย่างนี้แล้วจะได้บุญ บ่ทันได้เข้าถึงคำว่าสงบดอก คำว่าบุญคือความสงบนะ เนี่ย สร้างศรัทธาให้ตัวเอง สร้างอินทรีย์ตั้งมั่น ให้มีความมั่นคงในรัตนตรัย เฮาบ่มีของถวาย บางทีคนทุกข์คนยากบ่มีแนวสิ มันทุกข์ยากอีหลีเด้ ตะกี้ว่าธรรมดาเด้ เห็นบ่ ทุกข์อีหลีเด้ หาลางคนมีแค่ข้าวจี่ปั้นเดียว ใส่บาตรพุทธเจ้าซ้ำก็ยังมีเด้ บางคนก็ได้ใส่ข้าวแค่ทัพพีเดียว คือราธพราหมณ์ ใส่ข้าวทัพพีเดียวหนึ่งเด้ บ่ได้มีกับพร้อม ราธพราหมณ์ ภิกษุบวชเมื่อแก่ ตะกี้เพิ่นเคยเป็นเศรษฐี เคยเป็นเศรษฐี เป็นเสี่ยวกันนั่นแหละกับพ่อพระสารีบุตร พ่อพระสารีบุตรตายแล้ว ทางนี้ลูกเมียโกงละไล่หนี เอาทรัพย์สมบัติให้ลูก ลูกไพร่ลูกเขยลูกนั่นนี่ เขาก็ไล่หนีตั๊ว เลยขอทานตระเวนไป แต่ว่าเคยใส่บาตรพระสารีบุตรเทื่อเดียว นั่นแหละ สักกะโซกะเซะมาวัดหยังล่ะ เชตวันนี่แหละ พุทธเจ้าเลยว่าผู้ใดระลึกถึงบุญคุณผู้นี้ได้ พระสารีบุตรยกมือเลย แล้วก็เป็นอุปัชฌาย์บวชให้พร้อม ภิกษุบวชเมื่อแก่ผู้นี้ บวชบ่นานเพิ่นก็บรรลุอรหันต์เลย แล้วก็เป็นผู้มีปฏิภาณไหวพริบเร็วพร้อม และสำหรับคนที่ว่าบูชาข้าวพระพุทธนั่นนั่นนี่นี่ ถ้ามันแห้งแล้วก็เอาไปถิ่ม มันสิยากหยัง แต่ดอกไม้บูชาแล้วมันแห้ง เฮาก็ยังเอาไปถิ่มเนาะ มันเน่า มันแห้ง มันเปื่อย น้ำก็คือกัน ถ้าผู้ใดเอาใส่ในอันหิ้งพระแล้วก็เปลี่ยนซุมื้อเอา แล้วพวกเจ้าสิได้พุทธานุสติซุมื้อ ซุมื้อ เข้าใจบ่ล่ะ เพิ่นบ่กินดอก เพิ่นบ่กินดอก ที่จิตเจตนาที่เฮากำลังดื่มด่ำกับพระพุทธเจ้า เพิ่นว่าจั่งซั้น ให้กำลังใจพวกที่บ่ทันได้ เรียกว่าบ่ทันได้เข้าถึงคำว่าภาวนา มันบ่ผิดเด้อ เฮ็ดไปเถอะ แนวซั่น พวกกินเหล้าอยู่นำข้างถนนหนทางน่ะนะ เนี่ยมันผิดแท้ๆ คือบ่กล้าว่าเขา สูผิดศีลห้าเด้ ตาดูนตาแดงใส่เขาเบิ่งแม่ เนาะ อันมาเห็นเขาเว้าเรื่องนี้ คือเฮาเว้าอยู่เรื่องนี้แหละ เรื่องเอาดอกไม้ธูปเทียนบูชา เรื่องถวายคำข้าวพระพุทธ หรือใส่ขันหมากกะย่อง เรื่องเอาน้ำขึ้นหิ้งพระ คือสิเป็นสิตายแท้นะ สอนพวกสแต็กเหล้าอยู่นำข้างถนนหนทาง เปิดเพลงดังๆ ตึมๆ อยู่นั่นไง ไปบอกเขา พวกนี้เขากำลังทำความดี เขากำลังพยายามสร้างศรัทธาของตัวเอง สร้างอินทรีย์ให้แข็งแกร่ง จักบ่ล่ะ พวกตะจอกตะตำหนิ แต่มันสิเก่งแม่งบ่ตะทางใดเนาะ กูถนัดคือหยังไงด่า ตะกี้กูบ่ด่าดอก บัดนี้กูเริ่มด่าแล้ว โคตรพ่อโคตรแม่มึงนี่ เนี่ย โคตรปู่โคตรย่าโคตรตาโคตรยายมึงพร้อม ออกลูกสารเลวมาแม่งยังกระดอเลยเนาะ จั่งซั้นแหล้ว ที่จริงมันบ่ได้เป็นนำตระกูลดอกเด้อ ทางเว้ามันเจ็บใจ หามันเครียด หามันไปผูกคอตาย แต่มันอยู่โดนมันสิบาปหลายเขา มันหาตำหนิแต่คนทำดี อันคนทำเลวกันบ่ไปบอกเขา ยาบ้าเต็มบ้านเต็มเมืองอยู่นำจับทำไมเนาะ นี่แหม คือบ่นำ คือไปบอกเขา อย่าขาย มึงอย่ากิน ไปบอกทำไม พวกกินเหล้านำข้างถนนหนทาง อยู่นำบ้านนำเฮือนไผก็ซ่าง ฟ้าวตาดูนตาแดงขึ้น สูนขึ้น คือสิเป็นผู้ปกป้องโลกนี่โลด เป็นหยัง ปึ๋งปึ๋งเข้าไป ไปบอกเขา อย่ากินมันผิด ว่าจั่งซี้ได้ไหม อันนี้มาตำหนิเอาดอกไม้ขึ้น มาตำหนิจุดธูป มาตำหนิ เฮาบ่ได้ตำหนิ เขามีส่ำนั้น ก็ให้เขาไปก่อนตั๊ว นี่เรียกว่าบารมีขั้นต้น เขาเฮ็ดไปได้ส่ำนั้นก็เฮ็ดไปก่อน เจ้าของลงนรกยังบ่รู้เรื่องหยัง ไปตำหนิเขา จั่งซั้นตั๊ว ไปเดือดร้อนหยังกับเขา แต่เก่งคือบ่ละกิเลสให้เขาโลดเนาะ เป็นอรหันต์ให้เขาพัวโลดนา โคตรแม่งนี่ จั่งซั้นแหละ จั่งว่าเฮ็ดไปเถอะ เจตนาของเฮาที่อยู่นำพระพุทธรูปพู้น อย่างน้อยๆ เฮาก็มีที่พึ่ง เฮาบ่ทันได้สามารถเข้าถึงคำว่าพึ่งตนพึ่งธรรมได้ แต่ว่าเฮาพึ่งพระพุทธเจ้า หรือพึ่งพระพุทธรูป แล้วก็พึ่งพระสงฆ์ก็ได้ เพราะว่าบ่ทันได้เข้าใจคำว่าธรรมะดอก พุทธธรรมสงฆ์บ่ทันเข้าใจ โดดข้าม เพราะว่าเฮาบ่ทันได้ถึงแก่นแท้แห่งธรรม ก็เลยต้องพึ่งผู้อื่นซะก่อน พึ่งโดยตัวบุคคลคือพระพุทธเจ้า พุทธรูป พึ่งโดยตัวบุคคลคือพระสงฆ์จั่งซี้ ศรัทธาในพระพุทธรูปองค์นั้นวัดนั้นก็ว่าไป ในพระสงฆ์องค์นี้ก็ว่าไป หรือบุคคลที่มีรูปเหรียญเด้อ บัดนี้เด้อ บุคคลที่มีรูปเหรียญอันเป็นรูปพระพุทธรูปที่เขาห้อยคออยู่นั่นเนี่ย กับรูปพระสงฆ์จั่งซี้ คนพวกนั้นบ่ทันได้มั่นใจตัวเอง บ่ทันได้พึ่งตนพึ่งธรรมเป็น ก็เลยมีจิตเจตนาพึ่งพระพุทธรูปนั่นก่อน พระพุทธเจ้านั่นก่อน หรือพึ่งพระสงฆ์องค์นั้นซะก่อน เป็นเครื่องระลึกนึกถึงอย่างน้อยๆ จิตเจตนามันก็ไปเกาะติดในพระพุทธเจ้า พุทธรูป ในพระสงฆ์องค์นั้น จักว่าล่ะ คือคนย้านผีนั่นแหละนี่ คือเขาพึ่งตนเองบ่ทันเป็น แล้วก็บ่ทันได้เห็นความจริง เลยพึ่งตนพึ่งธรรมบ่เป็น เวลาเฮาย้านผีนี่ เฮาเข้าใจว่าเหรียญพระพุทธเจ้านั่น หรือพระสงฆ์นั่นป้องกันผีให้เฮา ที่จริงเฮานั่นรวมจิตใจบ่ให้คิดฟุ้งซ่าน จิตมีที่ตั้ง มันไปตั้งมั่นไว้กับพระพุทธรูป ตั้งมั่นไว้กับรูปพระสงฆ์องค์นั้น เข้าใจบ่ มันก็เลยบ่คิดฟุ้งซ่าน ความย้านก็เลยทุ แบบนี้ ผู้บ่ทันได้ถึงก็เลยว่า โอ้ ขลังนะ เรียกว่าศักดิ์สิทธิ์นะ ว่า โอ้ย รถชนกันกูบ่เป็นหยังเลย เนี่ย เพราะว่าเหรียญอันนี้ ที่จริงคนที่รอดมาน่ะ มันสิกำเหรียญไว้ หรือว่ามันสินึกถึงพระสงฆ์องค์ที่เฮาเคารพนับถือ จั่งน้อยๆ จิตมันมีที่ตั้ง จิตมีที่ตั้ง เด้อ นี่เอาเบื้องต้นเด้อ จิตมีที่ตั้ง ตั้งไว้นำพระพุทธรูปนั่น หรือตั้งไว้นำพระสงฆ์นั่น ที่ในรูปในเหรียญนั่นแหละ เฮาบ่ได้ให้ถือขลัง จักบ่ บ่ขลัง บ่ปกป้อง บ่ป้องกันผู้ใดได้ ก็แล้วกันนะ แต่ความจริงแล้วเฮามีที่ตั้ง จิตเจตนาเฮาไปตั้งไว้กับพระพุทธรูป ปึ๊บ รถชนกัน ปั๊ว หลวงปู่ซอยลูกแน่ จิตมันตั้งมั่นนะ เป็นอารมณ์เป็นหนึ่ง มันเกิดเป็นฌาน กำลังฌานนี่เองที่ปกป้องเจ้าของเองเด้อ แต่เป็นธรรมดาละเว้ย มันบ่ทันได้แม่นผู้วางได้เนาะ นี่อันหนึ่งเด้อ หรือบางทีเฮาได้ยินได้ฟังมาในการเคารพนับถือนอบน้อม ที่พระพุทธเจ้าเพิ่นแสดงไว้สี่อย่าง อันสมควรสร้างพระเจดีย์บรรจุแม่นบ่ล่ะ คือการสร้างพระธาตุต่างๆ แม่นบ่ เจดีย์น่ะ อุทิศเจดีย์ หรืออุเทสิกเจดีย์ การสร้างเพื่อบูชา หรือเพื่อเป็นเครื่องระลึกนึกถึง อุเทสิกเจดีย์ หรืออุทิศเจดีย์ สร้างเพื่อระลึกนึกถึงคุณของพุทธเจ้านะ หม่องประดิษฐานของ สมควรที่จะเอากระดูกใส่พระธาตุเอาไว้ ใส่เจดีย์เอาไว้ มีกระดูกพระพุทธเจ้า กระดูกพระปัจเจกพุทธเจ้า กระดูกพระอรหันตสาวก และกระดูกของพระมหาจักรพรรดิ อีกสี่อย่าง นั่นแหละ บางทีเฮาไปเห็นพระธาตุต่างๆ ที่ว่านี่ ก็บ่ต้องมีอิหยังเข้าไปเป็นเครื่องระลึกนึกถึง เป็นชื่อบูชาก็ได้ดอก เพียงแต่เฮานึกถึง เห็นบ่ นึกถึงพระธาตุเจดีย์ คือนึกถึงพระธาตุพนม พระธาตุพนม นึกถึงพระธาตุหยังละ อยู่พุ้น พระธาตุองค์ปฐม นครปฐมเด้ บ่แม่นพระเจ้าองค์ปฐมเด้ นครปฐมจั่งซี้นะ หรือรอยพระบาทจั่งซี้นะ รอยพระบาทอยู่หั่นอยู่นี่ก็ว่าไป นี่นึกถึง จิตมันมีที่ตั้ง สมมุติว่าเฮาตายในขณะที่ว่าจิตมีที่ตั้ง ตั้งตรงนี้น่ะ คือตั้งไปดาวดึงส์พุ้นเด้นั่นน่ะ อย่างน้อยดาวดึงส์เบิดเด้อ อันการนึกถึงพุทธธรรมสงฆ์ อย่างน้อยเด้ จาตุมเด้ นึกถึงทานซื่อๆ ก็ได้ดอก นึกถึงทานก็ได้ มื้ออื่นยังใส่บาตรเนาะ เข้าใจบ่ล่ะ เสือกนอนตายซ้ำ ไหลตายซ้ำ พุ้นไปฟ้อนร้องรำทำเพลงอยู่พุ้น สวนสุนันทาพุ้น จักบ่สวนสุนันทา จั่งซั่นล่ะ สวรรค์ชั้นดาวดึงส์ จั่งซั่น อยู่นำตามสวรรค์ชั้นที่หนึ่ง ไอ้จาตุม เว้าผิด จั่งซี้นี่ ให้กำลังใจคนที่กำลังสร้างศรัทธาในตัวเอง เชื่อมั่น สร้างความเชื่อในตัวเอง ให้มีที่พึ่งนะ บ่ทันได้เข้าใจคำว่าถึงพึ่งตนและพึ่งธรรม ก็พึ่งตรงนี้ซะก่อน พึ่งพระพุทธรูปซะก่อน แล้วก็การสวดคือกัน การสวดต่างๆ บ่ได้ให้สวดเพื่อว่าขลัง ไม่ใช่สวดเพื่อความขลัง ป้องกันตัวเองในลักษณะว่า บ่มีหยังมาเฮ็ดกูได้ดอก กูสวดคาถานี่ บ่แม่นแบบนั้น แต่ว่าเป็นการสวดเพื่อความเคารพนอบน้อม คือคำสอนของพระศาสดา คำสวดก็คือคำสอนนั่นแหละเด้อ ตัวนั้น นั่นแหละจั่งว่า แล้วก็การสวดนี่ก็ไม่ใช่การขับไล่ ไม่ใช่การเอาชนะ ไม่ใช่การข่มเด้อ เฮาสวดเพื่อนอบน้อมถึงพุทธเจ้า บ่มีจักอันเลยคำสอนพุทธเจ้าสิไล่ ข่ม ฆ่า บ่มี เอาเถอะหน้า ร้อยทั้งล้านล่ะ บ่มีก็แล้วกันนา นี่คือให้กำลังใจและให้ข้อความเห็น ให้ความเห็นแต่ละคนให้ไปเลือกเอาเอง เฮาบ่บังคับผู้ใดมาเชื่อมาสนมาตรงนี้ดอก คิดเอาตั๊ว คิดเอาเอง เฮาแสดงเป็นกลางๆ ไว้ หรือไผสิว่าว่ากลางก็แล้วแต่ เพราะเฮาบ่ได้เอาตัวเองเข้าไปยืนยันตัดสินผิดถูกกับไผ มีแต่ให้คำแนะนำซื่อๆ แต่ขนาดพระพุทธเจ้าเราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้นเด้ เฮาสิไปเก่งกล้าสามารถทางใดสิไปบอกคนให้เฮ็ดแบบนั้นแบบนั้น เพิ่นเทศนากว้างๆ ออก แล้วแต่ไผสิปฏิบัติตามบ่หรือบ่ตามเด้ ซั่นแหละ คุณหนึ่งกินเดี๋ยวนี้ซะเนาะ เนาะ อ่อมใส่หยวก ไปหาหยวกมา เฮ็ดกินแลงนี่นะ เป็นจั่งใด เอาวะ เป็นอาหารแลงเด้นี่ หรือหมกใส่หัวปลี เอาหัวปลีมาบ่ หรือหมกใส่หน่อไม้ จ่งคาเข้าไว้นี่ กระดูกอ่อนเด้นี่ ยำปวดปวดเด้นี่เนาะ มันสิปรุดปรุดงำงำเลยนะนี่นะ หรือจะป่นวะ พอดีเด้ แต่กบน้อย กบน้อย ตั้งใจดีๆ อยู่ในหูดังนั่นน่ะ งุกงักหาแม่มึงบอก แม่มึงอยู่ยโสธร ให้ความเห็นหลายๆ อย่าง ให้ทุกคนไปคิดเอา เฮาไปตัดสินความคิดให้ไผได้เด้อ บ่ได้ตัดสินความคิดให้ไผได้ดอก ความคิดมันอยู่ในกันกายของผู้อื่นพุ้นเนาะ เฮาสิไปบังคับหยังกับเขาได้ เอาดีๆ เหลือบตาเบิ่งปลายดัง อย่าปล่อยมันเคลิ้ม เฮ็ดลมอยู่ในหูดัง มันวืดเข้าวืดออก มันสินอนหลับมาแต่ทางใดเดี๋ยวนี้ โอ้ย หรือจักดัง ดังเปี้ยะเด้ นี่เด้ ดังเปี้ยะนี่ บิดกับเปี้ยะเอาจั่งใด ให้ความเห็น ให้ความเห็นเด้อ บางทีเฮากะ ดอกไม้ธูปเทียนของหอมอิหยังกะซ่างเถอะ มันเป็นแค่เครื่องตัวแทนของเฮาเอง เพราะว่าเฮาบ่มีเครื่อง บางคนก็บ่มีเงิน บ่มีข้าว บ่มีหยังก็แล้วแต่ เฮาก็เก็บดอกไม้ตามข้างถนนหนทางล่ะ ไว้เป็นเครื่องบูชาน้อมนำจิตตัวเอง จิตมันก็ไปตั้งอยู่ในพระธาตุเจดีย์มั่ง แม้กระทั่งการไหว้ต้นศรีมหาโพธิ์เด้อ ได้ อันใดก็ตามที่เฮ็ดให้เฮานี่จิตสงบลงได้นะ สิ่งที่ควรเคารพกราบไหว้ ตลอดทั้งการระลึกนึกถึงพระศาสดา ก่อนเพิ่นสิตายเพิ่นก็บอกไว้อยู่ จักบ่ล่ะ ต้นศรีมหาโพธิ์ที่ประสูติตรัสรู้ธรรม ตลอดทั้งบริโภคเจดีย์ จักบริโภคเจดีย์บ่ เครื่องที่เพิ่นเคยใช้สอยมาเลยเอิ้นบริโภค ต้นศรีมหาโพธิ์ก็แม่นเด้อ ขนาดพระพุทธเจ้าเองตรัสรู้แล้วเดินรอบเด้ โอ้ มันมีคุณมหาศาล เห็นบ่ล่ะ เพิ่นนึกถึงคุณต้นไม้นะ เพิ่นนึกถึงคุณต้นไม้เด้ เดินรอบเด้ ให้ความซุ่มเย็นหลายอย่าง ธรรมชาติกับเฮาบ่อาจสามารถแบ่งแยกออกจากกันได้ เป็นอันหนึ่งเดียวกัน ถ้าแล้วเฮาสิมาแบ่งแยกสิ่งใดออก เฮาก็อาศัยธรรมชาติ ธรรมชาติตัวนี้ เฮาก็ต้องรักษาธรรมชาติ และตลอดทั้งชีวิตสมัยเสวยชาติเป็นโพธิสัตว์ ปลูกต้นไม้ตลอดเด้อ มันธรรมดาเด้ รักษา ขนาดเป็นสัตว์ เป็นช้างก็รักษาป่าไม้ เป็นสิงโตก็รักษาป่าไม้ เป็นหมาป่า หมาจิ้งจอกนั่นรักษาป่าไม้เบิด เป็นนก เป็นอินทรี เป็นหยังรักษาเด้ คอยตอด คอยจิกเด้ แต่เป็นสิงโต เป็นเสือเนี่ย กระโซกโคกฮากใส่เขาซื่อๆเด้ บ่ให้คนเขามาตัดไม้ทำลายป่าเด้ นี่แนวจังซี่พวกเจ้าบ่เคยได้ยินก็แล้วกัน แล้วก็บ่ค่อยมีผู้ใดมาเทศน์ ที่จริงมันมีอยู่แหละ จังซั่นแหละ แต่ว่าเฮาอัน ที่เฮาอันเป็นหยังเฮาคือจังทำความเคารพนอบน้อมเข้าสู่ต้นไม้ นั่นหมายถึงว่าเป็นสถานที่ที่พระศาสดานั้นทรงตรัสรู้สัมมาสัมโพธิญาณอยู่หั่น เอาต้นไม้นั่นเป็นสื่อสารในเครื่องระลึกนึกถึง พระพุทธเจ้าเองเพิ่นก็บอกอยู่แล้ว แม่นบ่ล่ะ แม้กระทั่งว่าอันตรธานแห่งศาสนา เมื่อภิกษุทั้งหลาย แปลว่าสิมีแค่ผ้าเหลืองห้อยหู หรือสิเอาลูกเอาเมียไปแล้ว ก็ยังบ่ทันได้ขึ้นว่าสงฆ์อันตรธาน สงฆ์บ่ทันอันตรธาน จนกว่าว่ากาลิงกะสงฆ์อันตรธานทั้งเบิดไปแล้ว บ่มีพระสงฆ์องค์ใดเลย เพิ่นก็ยังบอกอนุญาตไว้ ถ้าบุคคลผู้นั้นมีศรัทธา สงฆ์แม้เพียงรูปเดียวไม่มี ถ้ามีศรัทธาแล้วพวกเธอจงถือผ้ากาสาวพัสตร์ บวชตรงต่อศรีมหาโพธิ์เถิด หมายถึงต้นโพธิ์เพิ่นนั่นน่ะ เข้าใจบ่ล่ะ หรือพุทธปฏิมากร ตลอดทั้งพระเจดีย์นั่น ขนาดบ่มีพระสงฆ์แล้ว เข้าใจบ่ จังซั่น เพิ่นก็ยังให้บวชต่อหน้าตรงนั้น เพียงผู้เดียวเลย และจงพึงกล่าวคำพุทธังสรณังคัจฉามิ ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป็นที่พึ่งอันประเสริฐสูงสุด ที่พึ่งอื่นของข้าพเจ้าไม่มี นี่เห็นบ่ล่ะ ธัมมังสรณังคัจฉามิ นี่ ข้าพเจ้าขอถือเอาพระธรรมคำสอนอันพระศาสดาตรัสไว้ดีแล้วชอบแล้ว นี่ ที่พึ่งอันอื่นที่ข้าพเจ้ากระทำตามนั้นไม่มี สังฆังสรณังคัจฉามิ ข้าพเจ้าขอเดินตามทางพระอริยสงฆ์เจ้าทั้งหลายที่มีมาแล้วในกาลก่อน ที่พึ่งอันประเสริฐยิ่งกว่านี้ไม่มี เนี่ย แล้วพึงบวชเถิด ว่าหนาขนาดนั้นเด้ จังซั่นแหละ ก็ได้คือเก่าตั๊ว บุญคือหยัง คือความสงบเย็นเด้ ความสงบภายในใจไม่กังวลไม่เร่าร้อนอีกต่างหากเด้ ดอกไม้นี่เป็นเครื่องสื่อแทนให้ตัวเองสงบสบายใจ เวลาเฮาบูชาดอกไม้ เข้าใจบ่นี่ ธูปเทียนของหอม น้ำตั้งหิ้งพระกะซ่าง ตลอดทั้งข้าวที่เอาใส่ขันหมากกะย่อง มันบ่ได้ปั้นใหญ่พอสิเถียงกันดอก พอปรบมือนี่ดอก มันเป็นเครื่องสื่อสารนะ นี่เลยเรียกว่าศรัทธา ยังเป็นผู้มีความเชื่ออยู่ ปลูกศรัทธา ฝังศรัทธาให้แก่ตัวเอง เมื่อมีความเชื่อศรัทธาแล้ว วิริยะมันก็เกิดขึ้น พยายามที่จะเข้าถึงและระลึกถึง มีวิริยะแล้วมันก็มีสมาธิ จักว่า บ่แม่น สติ เกิดสตินึกถึงพระพุทธเจ้ามั่ง พระธรรมคำสอนมั่ง พระสงฆ์มั่ง นี่ก็เกิดขึ้นไปเรื่อยๆ เมื่อเกิดขึ้นไปเรื่อยๆ ตัวนี้ก็ขึ้นสู่สมาธิ จิตก็เริ่มตั้งมั่น ตั้งมั่น ตั้งมั่น ตั้งมั่นไปในพุทธธรรมสงฆ์นั่นแหละ จักว่าล่ะ แม่นซั่นก็ปัญญามันก็เริ่มรู้แจ้งเห็นจริงตามความเป็นจริง นี่แหละอินทรีย์ห้าก็เลย เข้าใจบ่ล่ะบาดนี่ คำว่าเชื่อนี่ ตะกี้นี่ คำว่าเชื่อของเฮามัน 50-50 ไม่ตัดสินยืนยันเลยทีเดียว ไม่เชื่อเลยทีเดียวเด้ แต่ว่าเฮาต้องพิสูจน์เอาเอง เคยเว้าตลอด บ่ได้เชื่อเด้ พระพุทธเจ้า แต่ว่ามีความเชื่ออยู่ครึ่งหนึ่งนั่นแหละ จนว่าก็พิสูจน์แล้ว เมื่อพิสูจน์ได้รู้แจ้งเห็นจริงตามความเป็นจริงแล้ว เราไม่เชื่อบาดนี้ เพราะว่าหยัง เหลือแต่ความจริง ความศรัทธา เข้าใจบ่นี่ ความศรัทธานั้นหายไป เหลือแต่ความจริงที่เราได้พิสูจน์แล้วด้วยตัวเราเอง นี่ต่างหากเด้ จั่งซั่นแหละ เข้าใจบ่บุญแล้ว ซั่นบ่เข้าใจก็ซ่างเด้ บ่แม่นกู กูบ่ได้เงิดเด้ มันเข้าใจว่าพึ่งตนพึ่งธรรม นี่คำว่าพึ่งตนพึ่งธรรม พึ่งความจริงแล้ว ไม่มีความเชื่อใดๆ ทั้งสิ้น มีแต่ความจริงล้วน ความจริงนั่นแหละ พุทธศาสนาแหละเป็นนักทำลายศรัทธา จักว่าล่ะ เป็นนักพิสูจน์ จักว่าล่ะ ที่สุดของวิทยาศาสตร์เจอพุทธศาสตร์เด้อ บ่ได้ก็ดี มันเลยมันลึกล้ำกว่านั้น วิทยาศาสตร์มันขี้ตั๋วเอารางวัลก็มีดอก คือจั่งว่า คนมาจากลิงซั่น แล้วลิงมาจากไสซั่นเนาะ ขี้กะปอมมันวิวัฒนาการมาจากไส ปลาดุก ปลาเข็งหมู่นั้น กุ้ง หอย ปู ปลา มันวิวัฒนาการมาจากไส คือบ่ว่าแนวอื่นแน่ เว้าแต่คน นั่นแหละเขาตั๋วเอาเงิน เขาเอิ้นสร้างอิหยังก่อน คือคนจบปริญญาจั่งซี้นะ เขาเอิ้นหยังจักซี้ เขาเอิ้นหยัง เกียรตินั่นน่ะ ฮะ เขาเฮ็ดผลงานอิหยังก่อน อีเท ฮะ บ่ อันเขาเอิ้นผลงานอิหยังอันนั้น บ่แม่นโนเบลอิหยัง โอ้ย น่ะ พวกปัญญาอ่อนเอ้ย มันบ่แม่นแบบนั้น เขาวิทยานิพนธ์เพื่อสิได้ผ่านในข้อนั้น เพื่อสิได้รับจั่งซี้นะ นั่นแหละ ซึ่งเว้ามั่วไปเบิดโลด แต่ละมื้อมันคิดหยังเดี๋ยวนี้เนาะ มั่วตั๋วไปเบิด ซั่นสิด่าจั่งซี้บ่ ถามหยังก็บ่จักหยัง ใครกูบ่ถามซะ ว่าซั่นสิว่าบ่ เข้าใจบ่ล่ะ ซึ่งหลึง จั่งซั่นตั๊ว นั่นแหละเด้อ เบื้องต้นเด้อ แต่ละคน การระลึกนึกถึงและการทำความเคารพ ยกมือขึ้นใส่ต้นศรีมหาโพธิ์จั่งซี้ ก็บ่ได้แม่นว่าเฮาไปไหว้ต้นไม้ต้นโพธิ์ หรือไหว้เทพเทวดาอินทร์พรหมทางใด เฮานึกถึงว่านี่ต้นไม้นี่มีคุณต่อศาสดา ต้นไม้นี่สร้างความสุขเย็น ต้นไม้นี่เป็นต้นไม้ที่พระพุทธเจ้าของเราได้ตรัสรู้ นี่เฮานึกถึงแบบนี้ เพราะว่าถ้านึกถึงธรรมดาแล้วเฮาขนมาปลูกเอา ปลูกเอา เพราะว่าถ้าต้นโพธิ์ คำว่าโพธิ์นี่ โพธิเนี่ย โพธิปักขิยธรรม 37 อย่าง อันเป็นองค์ตรัสรู้ เป็นเครื่องตรัสรู้ เป็นแนวทางแห่งการตรัสรู้ คำว่าโพธิ์บ่ได้แปลว่าต้นโพธิ์อันนี้ ต้นโพธิ์ในปัจจุบันที่เฮาเห็นอยู่เดี๋ยวนี้เด้ บ่แม่นแต่ว่าไม้ป่าเป้ง หรืออัสสัตถพฤกษ์ สมัยแรกมันชื่อว่าอัสสัตถพฤกษ์ สมัย พ.ศ. 1500 จั่งมาเป็นป่าเป้ง สมัยนี้เอิ้นต้นโพธิ์ ต้นไผ่ก็เป็นต้นโพธิ์ได้ พระพุทธเจ้าองค์หนึ่งตรัสรู้ที่ต้นไม้ไผ่ใหญ่ บางองค์ตรัสรู้ที่ต้นมะม่วง เอิ้นต้นโพธิ์ได้ บางองค์ตรัสรู้ที่ต้นไม้ประดู่ นี่ก็เป็นต้นโพธิ์ บางองค์ตรัสรู้ที่ต้นจำปา ด้วยนะ จั่งซั่นแล้ว ที่เฮาปลูก บางองค์ก็ต้นกุมบก จักว่า ก็ต้นโพธิ์ พู้นเฮาเอาความหมายโพธิญาณพู้น เฮาบ่ได้เอาความหมายว่าเป็นต้นโพธิ์แบบนี้ดอก ต้นกากะทิง หมู่นี้ต้นโพธิ์ทั้งนั้น หมายถึงว่าต้นโพธิญาณ นี่นั่นแหละ การสร้างพระเจดีย์ก็คือกัน สร้างเป็นเครื่องระลึกนึกถึงพระพุทธเจ้าเด้ ถ้าบ่มีวัตถุทั้งหลายเหล่านั้น หรือว่าการสร้างพระพุทธรูปก็คือกัน ถ้าบ่มีวัตถุทั้งหลายเหล่านี้ ไผสิรู้ว่ามันเป็นแบบใดมา แม่นบ่ล่ะ ก็ย่อมมีอาศัยหนุนเนื่องซึ่งกันและกันตั๊ว เพราะฉะนั้นสิว่า นั่นแหละเรียกว่า อิทัปปัจจยตาเลย เพราะสิ่งนี้มี สิ่งนี้จึงมี เมื่อเกิดสิ่งนี้มี จึงเกิดสิ่งนี้ คือเฮาอยากเห็นหน้าพระพุทธเจ้า เฮาก็เลยปั้นพระพุทธรูปขึ้นมานั่นเอง หรือเฮาอยากเห็นที่บรรจุพระบรมสารีริกธาตุ ก็เลยพากันเอาไปบรรจุไว้อยู่ในอันพระธาตุเจดีย์นั่นแหละ ที่สร้างนั่นแหละ จั่งซั่นแหละ บ่แม่นว่าเด้ บ่ได้บุญ สร้างเจดีย์ได้กว่าอีกอย่างหนึ่งแหละ แต่สิไปเทียบถึงว่าพระคนนั่นน่ะ ก็แม่นอยู่ อิหยังสิสู้พระคนได้ เพราะทุกสิ่งทุกอย่างเกิดขึ้นได้ก็เกิดจากพระพุทธเจ้า เพิ่นเป็นพระคนมาก่อน ก็คนผู้เดียวน่ะสั่งสอนแสดง แต่ว่าบ่แม่นว่าสิเว้าแต่แก่นธรรม แก่นธรรมอย่างเดียว นิพพาน นิพพาน ไผสิไปฮู้จักวิธี เพิ่นก็ได้เว้าเรื่องทานเด้ก่อน บ่เห็นบ่ ย่นย่อว่าทาน ศีล ภาวนา ย่นย่อ ถ้าจะเว้า เพิ่นเว้าฮอด 10 อย่างแม่นบ่ล่ะ บารมี 10 ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา นี่ ทาน ถ้ามันมีเงินมาหลายๆ มันสิเฮ็ดหยัง บางคนก็ไปเฮ็ดเจดีย์มั่ง นั่นหลายอย่างนั่นแหละ จั่งว่าเบื้องต้นเด้อ แต่ละคนนะ อะไรที่เราระลึกนึกถึงแล้วเนี่ย ทำให้เกิดความสงบเย็นสบายใจในตัวเอง และจิตมีที่พึ่ง เฮาต้องหาที่พึ่งซะก่อนทีแรก ก็เลยบอกว่าเอาเฉพาะ พึ่งเฉพาะพุทธ ธรรม สงฆ์ พึ่งพระรัตนตรัย องค์รวมในพระรัตนตรัยก็ต้องมีเครื่องใช้เป็นเครื่องประกอบด้วย มันบ่ลอยอยู่ซื่อๆ ดอก เพิ่นก็กินข้าวคือกัน แต่เพิ่นบ่ทันตายก็ดี เพิ่นก็ใช้นั่นใช้นี่ ก็ของทานคือจั่งเฮาทานผ้านี่ นี่ก็ทานผ้าให้เพิ่นมั่ง ทานข้าวให้เพิ่นมั่ง คือกันตั๊ว ก็เลยมีการบูชาข้าวพระพุทธ จักบ่ล่ะ มันเป็นเครื่องระลึกนึกถึง เฮ็ดให้มันมีที่พึ่ง บ่ทันได้ขึ้นขั้นถึงว่าพึ่งธรรมได้ ถ้ารุ่นนั้นแล้วพระอรหันต์แล้วบ่เพิ่งหยังจักอย่าง บ่มีแนวเพิ่งเลย เข้าใจบ่ล่ะ บ่เพิ่งหยัง รอถ้าตายอย่างเดียว รอก็บ่แม่นรออีกนะ นิพพานมันบ่มีหยังแล้ว ดับสิ้นดับเชื้อเบิดแล้ว ก็เลยอยากแจกแจงให้ฟัง เป็นสิให้หายแน่ ว่าอารมณ์มันดี ซั่นตั๊ว การสร้างพุทธรูป พุทธปฏิมากร อิหยังต่างๆ ก็คือพูดถึงว่าการสร้าง ที่มันมีมาในตำราก็ตั้งพระเจ้าปเสนเป็นผู้สร้าง ตอนที่เพิ่นอยู่ในเมืองกรุงกบิลพัสดุ์บ่ทันบวช หรือว่าทันได้เอิ้นพระพุทธรูป สร้างรูปเจ้าชายสิทธัตถะ ปั้นไว้ก่อนนั้นแล้ว หังบ่แม่นใส่ชุดเหลือง เว้าง่ายๆ หังบ่ทันได้แม่นใส่ผ้ากาสาวพัสตร์อันนี้เด้อ สร้างใส่ชุดกษัตริย์ จักบ่ล่ะ เลยบ่เอิ้นพุทธรูป แต่สิเว้าเรื่องปั้น เขาเก่งคือหยังนี่ คนแต่กี้นั่น ปั้นหุ่นขี้ผึ้ง ฮอดเอาขี้หินมาแกะสลักเป็นคนได้บักสวยงามหั่นตั๊ว แม่นบ่ล่ะ หั่นตั๊ว ผู้สร้างผู้แรกคือพระเจ้าปเสน เอาไม้จันทน์นั่นแหละมาสร้าง แกะสลัก เด้อ นั่นแหละ อย่าไปสนใจกับหลักการของไผเด้อ อันใดที่มันเฮ็ดให้เจ้าของสบายใจได้ เฮ็ดเอาโลด มันบ่เฮ็ดผู้ใดคอขาดตั๊วเนาะ บ่มีผู้ใดคอขาดบาดตายหรือเลินอยู่ว่าเดี๋ยวนี้ จั่งซั่นตั๊ว การระลึกนึกถึงพระพุทธเจ้า เพราะว่าก็เลยนึกถึงองค์แทนที่มันยังมีชีวิตอยู่ พระองค์นั้นตายแล้ว สิ่งที่มีชีวิตอยู่พอได้เป็นเครื่องระลึกนึกถึงคุณงามความดีของเพิ่น ก็เลยเอิ้นว่าต้นศรีมหาโพธิ์ ต้นไม้ตรัสรู้ ต้นไผ่ก็ได้ ต้นกุมก็ได้ ต้น หมากม่วงก็ได้ แต่ว่าต้นลิ้นจี่บ่มีจักองค์ดอก เฮาอยากกิน จั่งซั่นล่ะ ต้นกากะทิงก็ได้ ต้นไผ่ใหญ่ ซั่นแล้ว มันก็มีหลายต้นอยู่ดอก ต้นซางนาว หมู่นี้ ต้นซางนาวก็ได้ ต้นไผ่ก็คือไผ่ใหญ่ มันก็เป็นไผ่ที่ว่ามันใหญ่น่ะ มันเป็นขึ้นมาน่ะ มันออกคือดอกเห็ดนี่แหม มันอึมครึมมาเด้ มันเย็น เฮาอาจสิเห็นว่ากอไผ่จั่งซี้ ก็เป็นกอไผ่จั่งซี้แหละ แต่ว่ามันสิคือไผ่อันบงหวานแหม คือคนตัดแต่งขึ้นเด้ มันใหญ่ กิ่งก้านสาขาออกเป็นพุ่มเด้ หลายต้นอยู่เด้อ นี่คือความระลึกนึกถึงของเฮา เวลาเฮาย่างไปตามป่าปุ๊บ เฮาไปเห็นต้นดู่ เฮาก็นึกถึงพระพุทธเจ้าองค์นั้น ลืมชื่อแล้ว ต้องไปท่องใหม่ก่อน ไปเห็นต้นกากะทิง ก็นึกถึงพระเจ้าองค์นั้นโลด ไปเห็นต้นโพธิ์ไม้ปลายเป้ง นึกถึงพระโคดมโลด จั่งซี้นะ จั่งซั่นแหละ ต้นหมากม่วงจั่งซี้นะ ก็นึกถึงพุทธเจ้าองค์นั้นองค์นี้ เฉพาะเฮามักปลูกหมากม่วง เดี๋ยวเฮาได้กินพร้อม หมากลิ้นจี่เพิ่นก็บ่ได้ตรัสรู้ใส่ดอก แต่ว่าเฮาอยากกิน ซั่นจ้ะ เนี่ย หลายอย่าง อะไรก็ช่าง ที่เป็นที่พึ่งทางใจให้เฮาได้ เป็นบารมีขั้นต้นเด้อ นึกถึงเถอะ เหมือนอย่างที่ยกตัวอย่างให้ฟัง เวลาเกิดอุบัติเหตุ คนที่มีรูปเหรียญพระพุทธเจ้าหรือพระสงฆ์ จิตมันไปตั้งมั่น เป็นอารมณ์เป็นหนึ่ง จิตมีที่ตั้ง แต่ว่าในที่ตั้งตรงนั้นเป็นที่ตั้งที่บ่แม่นความโลภ เข้าใจบ่นี่ ที่บ่แม่นความโลภ ที่บ่แม่นความโกรธจัง ถึงสิเป็นความหลง หลงโลด หลงจังซั่น หลงคิดถึงพระพุทธเจ้าเนาะ พุทธเจ้าบ่ได้ฮักไผซังไผดอก นั่นแหละ ที่ว่างูกัดนางนั่นตาย มันถือดอกหูช้างไป มันนึกถึงหยัง พระธาตุเจดีย์ มันไปเกิดสวรรค์ชั้นดาวดึงส์ บักห่าขี้เหล้านั่นทั้งคักตัว มันสิเฮ็ดแม่มึงหยัง เทวดาเด้ มันก็ยังเป็นอยู่เด้ แต่นี่บ่ทันเกิดอยู่ มันก็ยังเป็นอยู่เด้ ดาวดึงส์นั่น แน่ มันเมาเหล้าตาย แต่ว่าตอนจิตสุดท้าย ความคิดสุดท้ายของมันที่มันจำได้ตัวสุดท้ายนี่ มันได้จำหน้าพระพุทธเจ้า พุทธกัสสปะ ตายซ้ำ ปุ้นไปเป็นเทวดาชั้นดาวดึงส์ในบักห่านั่นไง มันอยากอายอยากอายดอก แต่บอกหามัน มึงบ่ได้เฮ็ดแม่มึงหยัง มึงไปเป็นเทวดา จังซั่นแหละ อุ้ย ปานว่าฮู้จักเขาเนาะ บ่จักสิเว้าบ่ ภาษาส่ำนี้หนึ่ง หยาบๆ แม่นบ่ล่ะ อันนั้นมันหลายอย่างที่อยากให้ทุกคนเกิดความมั่นใจ เกิดแนวทางแห่งความคิด อันเป็นความคิดตัดสินใจด้วยตนเอง บ่อยากให้ไปเชื่อไผฟังไผ แม้ตัวเฮาเองก็บ่ให้เชื่อ จึงพยายามที่จะอธิบายให้ทุกคนตัดสินใจด้วยตนเอง เฮาบ่ยืนยัน เฮาบ่ตัดสินนะ ในผิดในถูก ในจริงหรือบ่จริง คนผู้นั้นต้องเข้าไปพิสูจน์ตัวเอง และการไหว้พระธาตุเจดีย์ การสร้างพระธาตุเจดีย์ ถ้าบ่สร้างรุ่นเก่าๆไว้ มันพังลงมา พวกเฮามารุ่นใหม่ๆนี่ เฮาก็ไปหาขุดค้นเอาจากของเก่าตัวมาเฮ็ดบูรณะขึ้นใหม่อีก แม่นบ่ล่ะ ซั่นตัว มันเป็นธรรมดาเด้แนวนี้ คำว่าทานนี่ ทานไม้ ทานนั่น ทานนี่มานี่ เพิ่นบ่เอาดอกไม้ แม่นบ่ แต่ว่าเฮาเอามาเฮ็ดกุฏิศาลาให้คนได้อยู่นี่แหม แต่สิเว้าเรื่องพุทธเจ้าเอาอยู่บ่ไม้ บ่ เพิ่นใส่ให้ทานจังซั่นจังซี่ ผ้าจังซี่เพิ่นก็บ่อึดดอก นั่นแหละ หลายอย่างเด้อ คิดพิจารณาให้ดี เวลาแสดงธรรม คำว่าอนุปุพพิกถานี่ เข้าใจบ่ คำว่า บ่แม่นกันกันหนึ่งสิเน้นเฉพาะแบบนั้นเด้ คำว่าอนุแปลว่าน้อย พลังตาม ปุพพิ อนุแปลว่าน้อย พลังตาม ปุพพินี่ หมายถึงที่มาแห่งการกระทำความดี หรือปุพเพสันนิวาสนั่นแหละ อีกอย่างหนึ่งก็เลย อนุปุพพิกถา ว่าด้วยเรื่องของทาน เรื่องของศีล อานิสงส์ของทาน อานิสงส์ของศีล ตลอดทั้งอานิสงส์แห่งการระลึกนึกถึงพุทธเจ้า ไหลเข้าไปสู่อานิสงส์แห่งการภาวนา พู้นจึงเรียกว่าอนุปุพพิกถา สอนเรื่องทาน ไปฮอดเธอจงวางเลยนะ สิ้นตัณหานะ เฮ็ดจั่งใดมันสิวางได้ แต่พอค่อยๆให้ทานออกจากของภายนอกซะก่อน เพื่อจะลึกล้ำเข้ามาหาการขาดจากอัตตาตัวตน แม่นบ่ซั่น จะเอาหยังไปสอน ก็เลยว่า ที่เว้านี่ให้ทุกคนไปพิจารณาเอาเองในตัวเองเด้อ เลยเอิ้นว่ามื้อนี้เฮาว่าส่วนมากก็เน้นเบื้องต้น เน้นเบื้องต้นซะ คำว่าผิดหรือถูก อันใดก็ช่างที่ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ไม่ผิดสักอย่างเด้อ เบียดเบียนอยู่บ่ หั่นดอกไม้ไปไหว้บูชาพระ ขันเข้าขึ้น ขันกระยองบูชาพุทธเจ้า เบียดเบียนอยู่บ่ เข้าก็เข้าเฮาตัวเนาะ ซั่นแล้ว หาดอกไม้ ดอกไม้ธูปเทียนของหอม ไปเอาดอกไม้ธูปเทียนมา คนคอขาดออกเลย มันมีอยู่ มันบ่ได้มีผู้ใดคอขาดนี่ล่ะ เนาะ นั่นแหละ ก็เฮ็ดให้สงบบ่ล่ะบัด แน่ ก็เป็นหนทาง เป็นแนวทางเข้าสู่บุญ คือความสงบ จนถึงขั้นที่สุดแล้ว จนวางบุญได้เลย หม่องเว้าวันสุดนี่มันก็บ่ทันได้เข้าใจดอก นั่นแหละ การบูชาด้วยดอกไม้ธูปเทียนของหอม ตลอดทั้งตั้งน้ำหน้าพุทธรูป หรือการยกมือกล่าวเคารพนึกถึงพระพุทธเจ้า โดยบ่ต้องมีหยังก็ได้ แต่ว่าใจของเฮานั่นนึกถึงพระพุทธรูปองค์นั้น หรือพระสงฆ์องค์นั้นก็ว่าไป จิตเฮาสิมีที่ตั้ง มีที่พึ่ง เข้าใจบ่ล่ะ เพราะว่ามันบ่ทันเข้าใจคำว่าพึ่งธรรมกับพึ่งตน ก็เลยพึ่งอันนั้นซะก่อน เกิดอุบัติเหตุหลายอันหลายอย่างเกิดขึ้น เฮานึกถึงพุทโธ พุทโธ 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 นี่จิตมีที่พึ่ง เข้าใจว่านี่ บางคนก็รอด บางคนก็บ่รอดดอก ที่มันรอดมาล่ะ อย่าไปโยนว่าขลัง อย่าไปโยนว่าศักดิ์สิทธิ์เด้ ที่รอดมาได้เพราะจิตตัวเองตั้งมั่น เป็นอารมณ์ที่เป็นหนึ่ง เข้าใจบ่นี่ มันปุ๊บเข้ามาแบบนี้ มันเลยเกิดพลังงานที่ปกป้องตัวเองได้ บ่แม่นเพิ่น ที่อยากให้ทุกคนทำความเข้าใจนี่ ตัวเฮาเองนั่นแหละ เป็นตัวปกป้องตัวเอง สติเฮาเองเป็นตัวนึกขึ้นมาปกป้องตัวเองเด้อ สติแปลว่านึกถึง บัดนี้เฮายังบ่ทันเข้าใจภาวนา ก็เลยนึกถึงพระพุทธเจ้า อันเป็นพระพุทธรูปนั่นก็ช่าง รูปเหรียญในหน้าลูกคอเจ้าของก็ซ่าง หรือตั้งอยู่วัดใดก็ตาม นึกถึงพระสงฆ์ที่เราเคารพนับถือ นั่นแหละ มันมีที่พึ่ง จิตมีที่ตั้ง แต่ว่าไปตั้งหม่องจั่งซั้นนั่นน่ะ มันไปทางดี มันบ่ได้ไปตั้งในทางโลภ ทางโกรธ ทางเกลียด ทางหลงกับไผ มันตั้งอยู่ในพุทธธรรมสงฆ์นี่เอง อย่างน้อยๆ ทุกคนก็ตายนี่ ไปสู่สุคติโลกสวรรค์อยู่ คือบักกินเหล้านั่นเด้ มันก็ยังไปสวรรค์ได้อยู่ ตามธรรมดามันลงแน่ๆ เด้นั่นน่ะเนาะ แล้วจึงว่าบ่ได้ยืนยันตัดสินกับไผเด้อ ขึ้นอยู่กับจิตสุดท้าย นายโจรคราชไปฮอดอรหันต์ สันตติอำมาตย์ฆ่าคนบักเป็นล้าน คืออรหันต์ได้ โอ้ย ส่ำองคุลิมานอย่ามาเว้า น้อยๆ ฆ่าคนเนาะ คืออรหันต์ได้อยู่ซั่น ซั่นแหละ มันจึงบอกว่า บ่ได้ยืนยัน บ่ได้ตัดสิน บ่ได้คัดง้าง บ่ได้ลบล้างคำสอนไผ ให้ทุกคนนี่น้อมจิตเข้ามาเพื่อที่จะเลือกเฟ้นในตัวเอง ธรรมวิจยะตัวเองเอาเองเด้อ โพชฌังโคสตินี่ สตินี่เลือกเอาเอง พวกเจ้าสินึกถึงหยัง ธรรมวิจโยนี่ คือเลือกเฟ้นในสิ่งตัวเองกระทำได้นะ จั่งซั้นตั๊วนี่ โพชฌังค์เจ็ดล่ะ เว้าอยู่นี่ก็เลย ก็มีวิริยะ มีสติ มีปัสสัทธิ มีสมาธิ มีอุเบกขา มันก็ไหลเข้าไปจั่งซั้นเองตั๊ว มันก็แหละ จั่งว่าแต่ละคน ให้นัยยะ ให้ข้อคิด แล้วให้เจ้าของเองไปตัดสินใจเอาเอง เฮาบ่เว้าเปรียบ บ่เว้าเทียบ เว้าเป็นกลางๆ เด้อ การนึกถึงพระธาตุเจดีย์ โดยบ่ต้องเห็นก็ได้ แต่ว่าภาพจำมันมีอยู่ แม่นบ่ คือพระธาตุพนม เอา ผู้ใดเคยเห็นแล้ว แม่นบ่ เคยไปเห็นตัวจริงอยู่สถานที่นั้น ก็เคยเห็นในรูปภาพนั่นแหละ เฮาเว้านี่เฮาก็เห็นปั๊บโลด เห็นฮอดทางในพุ้น ทะลุทะลวงเข้าไปทางในพุ้น อากลากอยู่จักแม่นหยังแน่ในหั่น แน่ จั่งซั้นล่ะ และการนึกถึงจั่งซั้น ก็เป็นบุญแล้วล่ะ เกิดความสบายใจแล้ว เห็นบ่ล่ะ สงบเย็นใจดีแล้ว การนึกถึงพระสงฆ์บัดนี้ เพิ่นตายแล้ว อีพ่อใหญ่บัวเฮา มันก็เกิดความจิตตั้งมั่นในระดับหนึ่งอยู่เด้ล่ะ เกิดความอบอุ่นใจเด้ เห็นบ่ล่ะ นั่นแหละ นี่คือเบื้องต้น เฮาก็ยังพึ่งผู้อื่นอยู่ พึ่งพระพุทธ พระธรรม พระสงฆ์ แต่ว่าธรรมบ่ทันได้แม่นดอก ความจริงต้องตัดคำว่าธรรมออกก่อน เพราะว่าธรรมมันละเอียดลึกซึ้ง ธรรมคือความเป็นจริงทุกสิ่งทุกอย่าง เมื่อถึงธรรมแล้ว หลุดพ้นออกจากธรรมแล้ว บ่พึ่งหยังเลย บ่มีหยัง บ่มีความเชื่อพร้อม แต่ความจริง มีแต่เหตุและปัจจัยทั้งหลายอันพึงกระทำและบ่กระทำเท่านั้นเอง จั่งซั้น ธรรมนี่เป็นของสุดยอด พุทธเจ้าเคารพธรรม เคารพความจริงเด้อ เพิ่นบ่เคยหักล้างในความจริง เวลาเพิ่นส่งสอนแสดงธรรม คำสอนของเพิ่นเองบ่ได้เคยขัดง้างเพิ่นเองเด้ บ่เคยขัดง้าง บ่เคยแย้งกันเด้ พวกเฮาลางเทื่อก็เว้าผิด มันแย้งกันเองอยู่ เพราะว่าเฮาบ่แม่นนะ บ่แม่นพระอรหันต์คือว่าล่ะ มีแต่หันอยู่เป็นดาวนั่นดาวผู้นี้นั่นเด้ ซั่น จึงบอก ลบล้างหรือความเชื่อของเจ้าของเองอะนะ แต่ละคนก็ว่า ให้มาเปลี่ยน ให้วิจัยเอาเอง เจ้าของเอง วิเคราะห์ วิจัย วิจารณ์ในตัวเองเด้อ สมควรสิเฮ็ดแบบใดก็เฮ็ดไป แต่ว่าเว้ายืนยันอันหนึ่งให้ว่า การที่เฮาบ่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่ผิดแน่นอน อันนี้ยืนยันได้ว่าบ่ผิดแน่นอน ตัวนี้ บ่มีสัตว์เดือดร้อน บ่มีคนเดือดร้อน แม่นบ่ล่ะ ก็เกิดความสงบเย็นใจ สบายใจในตนตั๊ว แต่ถ้าไปเถอะ อันพวกที่ว่านั่นก็ดี พวกเจ้าสิมีดอกไม้ บ่มีดอกไม้ ก็บ่ได้สำคัญจะไหนดอก อยู่ที่ใจของเฮาซื่อถึง ซื่อถึงพระพุทธรูปองค์นั้น แต่ว่าล่ะ ซื่อถึงพระสงฆ์องค์นั้น ที่เฮาเคารพนับถือ จิตมีที่ตั้ง มีที่พึ่ง มีที่อาศัย อาศัยเป็นหมู่ ป้องกันตาย ป้องกันย้าน ป้องกันนั่น ป้องกันนี่ โดยความเห็นของเฮาเอง แต่ยัง นั่นก็ มันก็ยังอยู่ในรัตนตรัยอยู่ จั่งซั้น ฟังดีๆ เลือกเฟ้นเอาเด้อ ของเฮามันพึ่งธรรมแล้วเด้ แต่ว่าพยายามหาให้พวกเจ้าเข้าใจตัวเอง เลือกเอา เฮาบ่ได้เชื่อหยังจักอย่างเด้ มีแต่ความจริง จักบ่ล่ะ ซั้นเด้ ความเชื่อก็บ่มี มีแต่ความจริง เห็นตามความเป็นจริงเบิด จริงตายนี่แหละ จริงหามันหยังเนาะ จั่งซี้ เกิดมาตายคักๆ โลด บัดสิตายก็บ่ได้ไปเอิ้นใส่ผู้ใดว่าซอยแหน่เด้ บ่ได้ไปนึกถึงพระพุทธเจ้า บ่ได้นึกถึงพระธรรม บ่ได้นึกถึงพระสงฆ์องค์ใดเด้ บ่มีแนวนึกถึง จักบ่ มันบ่มีรูปร่างตัวตนนะ แต่ว่าพวกเฮาบ่ทันได้ถึงตรงนั้น เลยนึกถึงพระพุทธเจ้า พระพุทธรูป นึกถึงพระสงฆ์มั่ง หรือเกิดอุบัติเหตุหยังก็ซ่าง ของเฮาสิเกิดหยังก็ซ่างแม่งเด้ กูบ่นึกถึงหยังเด้ พร้อมเสมอ จักบ่ล่ะ บ่นึกถึงหยัง พ่อใหญ่น้อยลาวยังนึกถึงอันหลวงพ่ออยู่นี่ นึกถึงอาจารย์อยู่เนาะ เจ้ามักข้อยเฮ็ดหยังเด้ ข้อยบ่ได้มักเจ้าเด้ จั่งซั้นเด้อ ข้อยบ่มักไผเด้ ข้อยเลยบ่มีแนวนึกถึง จักบ่ล่ะ นั่นแหละ สติแปลว่านึกถึงนะ แปลว่าธรรมเบื้องต้นเด้อ ทุกคนค่อยๆ ไปวิจัยวิจารณ์พิจารณาเอาเองในตัวเอง เฮาไปบังคับไผบ่ได้ดอก แม่นเฮาเว้าจริงปานใดก็ซ่าง มันก็บังคับเขาเชื่อบ่ได้ บ่ให้เชื่อก็บ่ได้อีก จักบ่ล่ะ สิเว้ามา อย่าเชื่อเด้อ กูก็เชื่อคือเก่า กูเชื่อ เชื่อเด้อ เชื่อเด้อ กูบ่เชื่อคือเก่า ก็กูบ่เชื่อเนาะ เรียกว่าเลือกเอาสิ่งที่ควรระลึกนึกถึง หลังจากพุทธปรินิพพานไปแล้ว สถานที่ประสูติ แน่ สถานที่ตรัสรู้ แสดงธรรม สถานที่แสดงปรินิพพาน แล้วก็พระธาตุเจดีย์ต่างๆ แน่ เพิ่นยังว่าเบื้องต้น ก็จั่งซั้นเลยเว้ย เบื้องต้นแล้ว ถ้ามันเป็นแล้ว มันก็ค่อยขึ้นสู่ท่ามกลางเอาเองดอก ท่ามกลางคือพยายาม เพียรพยายาม ศรัทธาเกิดแล้ว เชื่อมั่นว่าพุทธเจ้าสอนจริงเว้าจริงแล้ว นี่ยังเชื่อมั่นอยู่ เรียกว่าศรัทธาเกิดแล้ว วิริยะ พยายามกระทำตามไป ตามไป ตามไป บ่ล่ะ สติ เที่ยวระลึกนึกถึงพุทธธรรมสงฆ์ เมื่อระลึกนึกถึงพระพุทธกับพระสงฆ์ พระพุทธกับพระสงฆ์ แล้วก็ค่อยๆ เห็นธรรมเองดอก นั่น สติคือระลึกเด้ เมื่อมันระลึกไประลึกมาก็เข้าสู่แก่นธรรม แล้วก็เกิดสมาธิ เริ่มมีจิตตั้งมั่น อย่างตั้งมั่น ตั้งมั่นในรัตนตรัยซะก่อน จั่งซั้นตัว สมาธิแล้วก็ปัญญาตัว นี่แหละคำว่าอินทรีย์ห้า เมื่ออินทรีย์ห้าบริบูรณ์แล้ว บัดนี้พละห้าก็ก่อเกิดขึ้นมาเอง เริ่มละความเชื่อนั้นออก ด้วยการฝึกหัดปฏิบัติตนเอง เริ่มคล้อยตามและเห็นตามความเป็นจริง เนี่ย ศรัทธาพละมีกำลังกล้าที่จะเพียรพยายามฝึกตนเอง นี่ วิริยะมีกำลังบ่บัดนี้ เมื่อวิริยะมีกำลังแล้ว สติก็มีกำลัง สติมีกำลังคือว่ามันนึกถึงบ่อย บ่อยเข้า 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 ข้อวัตรปฏิบัตินั่นแหละบัดนี้ นี่เด้ ไปหาข้อวัตรปฏิบัติเอาเด้ คือหยัง นึกถึงลมหายใจมากเข้า มากเข้า มากเข้า เข้าใจบ่ล่ะ นั่นแหละ อินทรีย์ห้ากับพละห้าก็คือสิ่งเดียวกัน แต่ว่าตอนแรกนั่นมันบ่ทันมีกำลัง ตอนนี้มันมีกำลังแล้ว มันเชื่อมั่นเต็มที่แล้ว จนถึงขั้นเพียรพยายามสิฝึกหัดปฏิบัติแล้ว สติคือนึกถึงถี่เข้า ถี่เข้า ถี่เข้า ถี่เข้าแล้ว นึกถึงลมหายใจนี่ ถี่เข้า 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 สติเลยมีกำลัง เมื่อสติมีกำลัง มันก็สมาธิเป็นตัว จิตมันก็ตั้งมั่น ตั้งมั่น เลยเป็นพึ่งตนเองได้เด้บัดนี้ ตั้งมั่นในธรรม ในความจริงได้บัดนี้ ปัญญาก็เห็นตามความเป็นจริงได้ ความรอบรู้ในกองสังขาร ความรอบรู้ในสังขารอันเป็นวัตถุ อันเป็นเครื่องปรุงแต่งประกอบกันขึ้น คือสัตว์บุคคลสิ่งของ นั้นก็รอบรู้เข้าไปในว่าทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ เดินทางเข้าสู่ความแตกดับทั้งนั้น อันบุคคลทั้งหลายไม่ควรยึดมั่นถือมั่น ต่อมาก็สังขารในคือความคิดตัวบัดนี้ เห็นความคิดปรุงแต่งไปต่างๆ นานา นี่มึงทุกข์นำอันนี้ มึงทุกข์นำสิ่งที่มึงคิดยึดมั่นถือมั่นเรื่องนั้นเรื่องนี้ มึงบ่วางความคิด มึงบ่ทันความคิด จิตเป็นผู้คิด ผู้ปรุง ผู้แต่ง ผู้แสวงหา ผู้สั่งสม มันก็เห็นไปเรื่อย โอ้ เกิดเพราะว่าเฮาคิด จิตมโนวิญญาณก็เข้าใจตัวบัดนี้ ปัญญาเนี่ยรอบรู้ละ จิตเป็นผู้คิด ผู้ปรุง ผู้แต่ง มโนเป็นภาพจำ ภาพความรู้สึก ภาพจำทั้งรูป ทั้งรส ทั้งกลิ่น ทั้งเสียง หรือจินตนาการเป็นต่อไป วิญญาณคือความรู้สึก จิตมโนวิญญาณรวมเป็นหนึ่งเดียวกันได้ รวมเป็นหนึ่งเดียวกันซะก่อน บัดนี้รู้ทันความคิดเข้า มโนนึกบ่ได้ วิญญาณเกิดบ่ได้ ก็เหลือแต่จิตล้วนๆ แม้แต่จิตเป็นแค่คำสมมุติซะด้วยซ้ำไป เข้าใจบ่ล่ะบาด นั่นแล้ว อินทรีย์ห้าและพละห้านั่นเป็นสิ่งเดียวกัน แต่ว่าอันหนึ่งมีกำลัง อันหนึ่งบ่มีกำลัง อันหนึ่งซกเป็นบันไดไต่ขึ้นซะก่อน อินทรีย์ห้าเนี่ยไต่ขึ้น พละห้าเนี่ยหมายถึงขึ้น ถึงหม่องสูงมันแล้วก็นำเลย เข้าใจบ่ล่ะ มีกำลังกล้า และอินทรีย์ห้าและพละห้า เดี๋ยวมันก็โพชฌงค์เจ็ดมรรคแปด ตัวยากหยังเนาะ ใช่บ่ล่ะบาด แซ่บ เอาบ่ จั่งซั่นแหละ จากหัวผู้ใดก็เลย ฝันบ่เคยแหกโปะ กลืนเลย นัวเด้เนาะ นัวเด้ มัน ขั่วกินก็บ่ คิดว่าตัดสิน จั่งซั่นแหละ เนี่ย ลักษณะจิตปราโมทย์เด้อ พวกเจ้าฟังจั่งใดก็หัว แล้วลักษณะจิตที่เกิดความปราโมทย์ จักบ่ล่ะ มันตายใจ มันเกิดความปราโมทย์ ปัสสัทธิเกิดขึ้น เมื่อปัสสัทธิหมายถึงความสงบเย็นใจในตัวเองเกิดแล้ว ปีติมันก็เกิดทางร่างกายพวกเจ้า นั่นบ่ล่ะ ก็เป็นสั้นตัว จิตเกิด สมาธิเกิด จิตก็ตั้งมั่นอย่างเดียว ตั้งมั่นไปในทางอนิจจังทุกขังอนัตตา คือบ่เอากับอิหยัง กูสิบ่เกิดอีกแล้ว มันก็ลงอุเบกขาเองดอก พวกเจ้าอย่าย้าน จั่งซั่น ไผเว้าฮ้ายๆ หมุนเข้าไปแต่ทางดีเด้ แปลกประหลาดอยู่เด้ จิตพวกนี้ ยิ้มหัว สลดใจเขาก็หัวเด้ บ่นั้นไห้เด้ ยิ้มเฉย เนาะ พ่อเล็กแม่น้อย แล้วจะคือแปะยิ้มอยู่เด้ แล้วยิ้ม อันนี้เนาะ เอาไปเฮ็ดนางกวักนะ แต่จริงแล้วเจ้าก็เบิ่งแล้วยังตุ้งปุ้งอยู่นั่ง บ่แม่นนั่งดอก เขาเอิ้นว่าตั้ง ตั้งอยู่ซั่นล่ะ ตั้งโดยลำพังผู้เดียวก็บ่ได้เด้ ต้องมีแนวพิง มันเกินก้อนกลมๆ คือไข่ดิแหม มันสิไหลไปทางใหม่ ก็เลยหาแนวพิงไว้จักหน่อย เนาะ จั่งซั่นแหละ ว่าแต่ละคน เฮาสิเว้าๆ มันบ่ได้สูนผู้ใดเด้ มีแต่จากหัว ให้ทุกคนไปเลือกเฟ้นเอาเองเด้อ เลือกเฟ้นเอาเอง เว้านี่ เว้าจั่งใดก็ซ่างเถอะ มันบ่อาจสามารถบังคับความคิดเห็นของผู้ใดได้ดอก ก็เลยบอกว่าบอกเป็นกลางๆ ผู้ใดสิคิดไปแนวใดก็เป็นของผู้นั้นแหละ แม่นของเฮา ซั่น พวกเฮาเข้าใจซะนี่ ธรรมเบื้องต้น ธรรมกลางก็บอกเด้ล่ะ ที่สุดก็บอกเด้ล่ะ เมื่อกี้ก็เลย แต่ว่าเน้นเบื้องต้นหลายกว่า เหมือนกันกับพวกเฮาฝึกจับจุดอารมณ์ หรือการทรงฌานเจริญฌาน แต่เฮาบ่ได้เบื้องต้น เจ้าสิไปเอาปลายมันว่าทางใด มรรคเป็นต้น ผลเป็นปลาย คนเฮาก็ขึ้นต้นไม้ มันก็ขึ้นทั้งต้น ตัวบ่ได้ขึ้นทั้งยอดเด้ล่ะ หรือไผขึ้นทั้งยอด มันมีจักคนเด้ แล้วโอบขึ้นไปตาทางต้นมันสิเลินเบิดเอิกกัน คือขึ้นมะพร้าวล่ะเนาะ ตาสิน เลินเบิดทั้งเมื่อย สิว่าสิฮอด สิว่าสิได้หมากมัน สูงบัดใดก็ขึ้น จั่งซั่นเลย และ นี่เป็นแนวคิด แนวคิดที่แสดงออกมาให้พวกเจ้าเลือกเฟ้นเอา จริงหรือบ่จริง ก็ไปเว้าไปเปรียบเอาตัว จะเอาแต่นิพพานให้กัน มันก็นิพพานแนวใดมันบ่ฮู้จัก แต่สะพานมันฮู้จักอยู่แล้ว เนาะ ป่าหมากม่วง ป่าหิมพานต์มันฮู้จัก หิมพานต์เลย แต่ว่าป่าที่ว่าป่านั่น จักมันอยู่ไสดอก ผู้ใดก็ป่าหิมพานต์โลด จักมันอยู่ไส เวลาฤๅษีเหล่านั้นก็ว่าไปป่าหิมพานต์ จักมันอยู่หม่องใดป่าหิมพานต์ เนาะ แต่หัวสะพานจักอยู่นี่ อยู่นี่ก็มีใกล้ๆ นี่ เลยไปฮอดบ้านหยัง มันเครือๆ อิหยังนี่ละ โค้งๆ นี่แหละ แต่ทุกคน แต่ว่าเป็นความเห็นเบื้องต้น น้อมเข้าไปสู่ความเชื่อ เมื่อมีความเชื่อแล้ว ความเชื่อมีกำลัง น้อมไปสู่การพิสูจน์ เมื่อการพิสูจน์แล้ว น้อมเข้าไปสู่การรู้แจ้งเห็นจริงตามความเป็นจริง ความเชื่อก็หายไป เหลือแต่ความจริงล้วนๆ ที่พึ่งอื่นไม่มี จักบ่ละบาด เพิ่นก็เลยเว้าโดยว่าพึ่งตน พึ่งธรรม ถ้าพูดถึงที่ตรงทางสุดจริงๆ แล้วน่ะ เป็นแค่คำเว้าเด้ บ่มีแนวเพิ่ง เรียกว่าบ่มีแนวเพิ่ง สิไปเพิ่งให้ผู้ใดมาซอยไผอีก มันเบิดความปรารถนา จักบ่ล่ะ แต่ยังปรารถนาอยากเป็นนั่นได้นี่อยู่ มันยังมีที่พึ่งเด้ นี่แหละ ปุถุชนกับพึ่งคำสอนของบัณฑิตนักปราชญ์ไปซะก่อน เกิดความเชื่อความเห็นซะก่อน เมื่อเกิดความเชื่อความเห็นแล้ว ก็เข้าไปสู่การพึ่งพระโสดา พระโสดาก็จั่งพึ่งพระสกิทาคา พระสกิทาคาจั่งพึ่งพระโสดา ไอ้อนาคาเด้ เห็นบ่ล่ะ อนาคาก็จั่งไปพึ่งพระอรหันต์ จักล่ะ มีความหวังเป็นที่พึ่ง หวังไปปฏิบัติไปตั๊ว ทั้งเบิดก็พึ่งพระพุทธเจ้าได้บาดนี้ เมื่อพึ่งพระพุทธเจ้าคือเจ้าแห่งผู้รู้ ความรู้ทั้งเบิดที่เพิ่นแจกแจงแยกแยะเอาไว้เป็นหมวดเป็นหมู่หยังก็แล้วแต่ บาดนี้ก็เข้าถึงพระธรรมตั๊ว ถึงความจริงได้แล้ว แจ้งแจ้งอยู่แล้ว พระสงฆ์ก็คือเจ้าของเอง สิแม่นไผเดี๋ยวนี้ แม่นว่าซั่น จั่งว่าถามยกมือไหว้เจ้าของได้แล้วบ่ ไปก็ดีเนาะ เป็นตั๊ว จักสิไหว้หม่องใดแล้วไหว้เจ้าของ เอาอันหนึ่งมานั่งไหว้อยู่นี่นะ จักว่าพระเจ้าสินเจ้าคิดออกว่าเดี๋ยวนี้ หรือว่ามีสมองอิหยังดอกว่าก็เลย จั่งซั่นตั๊ว นั่นแหละ บัดนี้ครับทุกคน การฝึกสมาธิเบื้องต้นกับการทรงฌานนั่นแหละเด้อ พยายามอยู่กับลมหายใจให้มันได้ ยืนเดินนอนนั่งให้มันชิน ให้มันชำนาญเลย โดยเฉพาะการลืมตาทำ เฮาบ่อยากให้หลับตา ถ้าหลับตามันความคิดหลาย แต่มืนตามันยังเห็นนั่นเห็นนี่ มันจั่งบ่ได้สงสัย มืนตาเห็นเสาเนี่ย มันก็บ่ได้สงสัยว่ามันหยังนอ ถ้าหลับตาจักแม่นหยัง สงสัยแล้วมืนตาเบิ่งโลดแน่ มันเลยหาความตั้งมั่นยาก สมาธิเกิดยาก จิตตั้งมั่นเกิดยาก บ่เป็นอารมณ์เดียว บ่เป็นจิตเดียว บัดนี้มืนตาโลด บัดนี้หลับตาลง เอ้า คือคนนั่งข้างหลังกูแท้นอ มืนตาพอเว้า หันเบิ่งปั๊บ แม่นบ่ซั่น บางทีกำลังสิทำวัตรสวดมนต์อยู่นี่คือกัน คือคนย่างข้างๆ ว่าเด้ ทั้งสวดเบิ่งหนังสือ แงกเบิ่งพร้อมเด้ เห็นบ่ พอเล็กน้อย แงกเบิ่งเด้ เนาะ มีแต่หมาแหละ จั่งซั่นแหล้ว มันหลอกเด้อ แล้วทุกคนมืนตาเฮ็ดดูๆ โลด จนชินจนชำนาญแล้ว ทีแรกเฮาก็เอาลมหายใจนี่กับอุณาโลมได้ ต่อมาบ่ได้หาตะนึกก็ได้ ลมหายใจนี่ มันขึ้นมาเอาเอง อุณาโลมน่ะ อาการปีติที่เฮาตั้งไว้กลางคิ้วกลางหน้าผาก มันเลยขึ้นมาหาหัวพุ้น ก็บ่ต้องสงสัยมัน นั่นคือปีติ นั่นคือฌานสอง เป็นผู้ตั้งมั่นอยู่ในฌานสองนั่นเอง เด้อ จั่งซั้น ต่อมาตัวที่สามก็ขึ้นไปเป็นเองอีก เฮามีหน้าที่รู้อยู่กับมันโดยบ่ได้วอกแวก โดยบ่ได้ไปคิดพุ้นคิดพี้ดอก มีหน้าที่รู้ รู้ความรู้สึกเลยว่าอยู่ในกาย อยู่ในเวทนา อยู่ในจิต จิตในจิตอีก จั่งซั้น จั่งซั้นแหล้ว ส่วนคำว่าธรรมเนี่ยคือสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบกระทั่งเฮา แต่ว่าเฮาสิหวั่นไหวไปบ่ คำว่าธรรมคือสภาวะทั้งหลาย ปรากฏการณ์ทั้งหลาย ความรู้สึกทางกายโดยอาการปีติ ปีติอย่างต่ำ เพิ่นเว้าเป็นพื้นฐานมาตรฐานเอาไว้ห้าอย่าง มีโยก มีสั่น มีสะอึกสะอื้นน้ำตาไหล มีวูบดิ่งลงไปทางพื้น สูงวืดขึ้นไปข้างบน อ้วนขึ้นก็มี คือสิลอยก็มี น้ำตาไหลสิไห้ หายใจบ่เข้าก็มี เห็นลมหายใจเป็นคือน้ำก็มี เป็นควันก็มี ขาวๆ ก็มี ดังวิดๆ ก็มี หรือแสงสีเสียงปรากฏขึ้นโดยปรากฏการณ์ต่างๆ เวลาขณะจิตที่มันตั้งมั่นแล้ว ถ้ามันตั้งมั่น ถ้าเฮาไปโลเลสงสัยว่านั่นคือหยังนั่น มันออกจากความตั้งมั่น แต่ว่าล่ะ สมาธิแปลว่าจิตตั้งมั่น นี่แหละ คือตั้งใจอยู่ในอารมณ์เดียว ตั้งใจอยู่หม่องเดียวเด้อ ความหมายนั่นน่ะ มันสั้นกว่า อย่าวอกแวกกับมัน มันก็กลายเป็นอัปปนาสมาธิได้เองตัวนี้ จิตตั้งมั่นในความสงบอันเป็นอุเบกขา เพราะบ่หวั่นไหวกับสภาวะหรือปรากฏการณ์ที่มันเกิดขึ้น ปรากฏการณ์หยังก็แล้วแต่ เห็นแสงวับวับวิบวิบก็ซ่าง กูบ่สนใจ กูอยู่ในฮูดังอย่างเดียวโลด ควันนั่นควันนี่ ผีย่างมาจั่งซี้ ก็เห็นเบิ่งมันโลด เบิ่งแต่บ่คิด แม้กระเพิ่นก็ตั้งมั่นตั๊ว จั่งซั้นตั๊ว จั่งว่าให้ฝึกไป ฝึกไปเรื่อย แล้วมันหังสิเห็นดอก จิตในจิตตัวหนึ่งอะ มันหังสิเห็นไปดอก ขนาดความคิดเฮาก็ยังบ่เที่ยงแท้แน่นอน ภาษาหยังความคิดผู้อื่น เฮาสิไปควบคุมความคิดเขาได้จั่งใด มันก็เห็นตั๊วบัดนี้ มันก็เห็นน่ะตั๊ว แต่ของก็ยังพอแฮงอยู่ มันก็เริ่มละคลายออก เพราะมันเห็นตัวเอง เมื่อมันเห็นตนเองแล้วมันก็เห็นผู้อื่นดอก มันบ่ได้ต่างกันดอก ตัณหาเดียวกัน อุปาทานเดียวกัน โลภเหมือนกัน หลงเหมือนกัน บัดนี้เริ่มรู้แล้ว มันคลายจากหลงตั๊วบัดนี้ มันคลายออกแล้ว มันเลยบ่อยากยุ่งกับไผ มันเลยบ่อยากบอกไผสอนไผดอก คนผู้นั้นต้องสอนเจ้าของเอาเอง คนนี้เป็นแต่เพียงผู้แนะ บ่แม่นผู้สอน คนสอนจริงๆ คือเจ้าของเองเด้อ พุทธเจ้าเพิ่นก็ยังบอก อัคคัตตโร ตถาคโต นั่นน่ะ แม้เราตถาคตนี่ ก็เป็นแต่เพียงผู้บอกทางเท่านั้น เท่านั้นเด้ ส่วนการเดินทางเฮาต้องเดินเอาเอง ชี้ทางให้แล้วแหม ไปทางซ้ายเด้อ เราเลี้ยวขวาจักหน่อย แน่ บ่ไปก็ซ่างแล้ว มันกูคือเก่าแล้ว จั่งซั้นแล้ว โอ้ แตกโปกอันนี้ก็เลย นัว และ นี่ ระหว่างเบื้องต้นเฮาก็บอกแล้ว เป็นการใส่ความเห็น พวกเจ้าจะเชื่อหรือไม่เชื่อ เป็นเรื่องของพวกเจ้าเอาเอง ระหว่างท่ามกลางเฮาก็บอกวิธีการแล้ว นี่คือการเดินทางแล้วท่ามกลาง ระหว่างที่สุดก็บอกแล้วตั๊ว อย่าหนีจากลมหายใจ คำว่าสติตอนแรกที่บอกว่านึกถึงพระพุทธเจ้า ยังเอาเพิ่นเป็นที่พึ่งอยู่ จักบ่ ยังมีหม่องไปตั้งมั่นไว้อยู่ ในนั้นอาศัยนั้นอยู่ หรือพระสงฆ์อยู่ ต่อมาระหว่างท่ามกลาง เฮาฝึกหัดปฏิบัติด้วยตนเอง เป็นการพิสูจน์เด้บัดนี้ เริ่ม แล้วก็มันเห็นตามความจริงเดินปัญญา เมื่อเห็นโดยปัญญาตัวเองพิสูจน์ ความเชื่อนั้นถูกทำลายลง ความกลัวก็หายไป เปรียบดุจดังว่าความมืด เมื่อดวงอาทิตย์ขึ้นมา ความสว่างก็เกิดขึ้น ความมืดก็หายไป ตะกี้เฮาไม่รู้ เฮาบ่รู้ บัดนี้เฮาฝึกหัดด้วยตนเอง เฮาเป็นผู้เดินทางเอง มันก็เริ่มรู้ในประสบการณ์นั่นแหละ เมื่อเฮารู้แล้ว สิ่งที่เฮาคลุมเครือ สิ่งที่เฮาสงสัย สิ่งที่เฮาหวาดกลัว ก็ถูกเปิดเผยออก ความกลัวย่อมไม่มี แม่นบ่ล่ะ เทิงบ่ย้านตาย เทิงบ่ย้านผี เทิงบ่ย้านทุกข์ เทิงบ่ย้านหลายๆ อย่างในที่เฮาเคยว่า อย่าไปเฮ็ดนั่นนั่นเด้อ ผิดผีเด้อ ผิดภูมิเด้อ ผิดนั่นผิดนี่เด้อ ภูมิเจ้าที่เจ้าทางนั่นนั่นนี่นี่ ไปอาศัยพึ่งพาผู้อื่น ให้ผู้อื่นมาดลบันดาลให้ตัวเองมีความสุข ดลบันดาลให้ตัวเองหลุดพ้น จั่งซั้นจั่งซี้นี่ บัดนี้มันบ่แม่นน่ะ เมื่อมันเข้าถึงความจริงแล้ว มันเลยบ่พึ่งไผ จึงเรียกว่าพึ่งแต่ธรรมเท่านั้น แต่คำว่าพึ่งตนพึ่งธรรมก็เป็นคำแค่สมมุติขึ้นมาเว้าซื่อๆ เด้ มันว่าง จักว่าล่ะว่าง ว่างจากสิ่งที่มีอยู่นี่เด้ บ่แม่นว่าบ่มีเด้ ว่างในภาษาธรรมะนี่ มันบ่แปลว่ามันบ่มี มีอยู่ เห็นอยู่ ได้ยินอยู่ แต่ว่าบ่นำเข้ามาคิด นั่น อยู่หม่องนี้หนึ่งเด้บาดนี่ เห็นอยู่ บ่นำเข้ามาคิด สุขทุกข์สิเกิดได้จั่งใดก็มันบ่คิดนะ จั่งซั้นล่ะ เห็นอยู่ซื่อๆ อยู่นี่ ได้ยินอยู่คือกัน แต่ว่าบ่นำเข้ามาคิด เท่านี้หนึ่งเด้บาดนี่ นะ วิธีหลอกความคิดก็เลยเอาลมหายใจนั่นแหละหลอก อยู่เรื่อยๆ หลอกความคิดอย่ามันคิด เพราะว่าเฮาตั้งแต่เกิดมานี่คิดตลอด บ่เคยอยู่กับตัวเอง อยู่แต่กับผู้อื่น แล้วก็ฮักอีนั่น ซังบักนี่ ซังหมาตัวนั้น ฮักหมาตัวนี้อยู่หั่นแหละเนาะ เดี๋ยวก็ซังร้อน เดี๋ยวก็ซังหนาว เดี๋ยวก็มักอุ่นๆ แม่นบ่ อีหลีนั่นแหล้ว หรือพวกเจ้ามักร้อน ถ้ามักร้อนก็ต้มน้ำลงไปโดดลง หรือไปยืนตากแดดอยู่หั่นเนาะ บ่มีไผมักดอก มีแต่มักพอดี มักอุ่นๆ จั่งซั้นแหละ จั่งว่าพิสูจน์ด้วยตัวเองเด้อ อิหยังก็เลย เดี๋ยวคำว่าสอน สอนตนเองนั่นแหละ อันนี้ก็แค่เว้าให้ฟังเด้ บ่ได้เว้าให้เชื่อเด้ ด้วยความเคารพนับถือคือกัน อย่ามานับถือผู้เว้า จึงบอกว่า แม้นพวกเจ้าสิเคารพนับถือพระพุทธเจ้าก็ซ่าง เพิ่นก็บ่ได้ดีย้อนพวกเจ้าดอก เข้าใจบ่ล่ะ เพิ่นบ่ได้มีผลประโยชน์อิหยังกับไผแล้ว พุทธธรรมสงฆ์นี่บ่ได้ผลประโยชน์กับไผแล้ว เพิ่นบ่เอาแล้วประโยชน์กับไผ เพิ่นก็เบิดประโยชน์เพราะเพิ่น รู้จักบ่ล่ะ มีแต่สร้างประโยชน์ให้ผู้อื่น ไผสิถือเอาประโยชน์หรือบ่ถือเอาก็ซ่าง อย่าเข้าว่าก็ซ่างวะ ช่างมันฉันไม่แคร์ จักว่าล่ะ มันสั่นตัว นั่นแหละ แปลว่าก็ซ่าง แต่ฝึกเอาตัว ผู้ใดอยากพ้นก็ฝึกเอาเองตัว มันบ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นได้แหม คิดเบิ่งแหน่ ความคิดก็ยังบังคับกันบ่ได้แหม ตัวเองก็ยังบังคับตัวเองพอแฮงเด้เนาะ จั่งซั้นแหละ แล้วจักว่าในระหว่างเบื้องต้นท่ามกลางถึงที่สุดก็บอกแล้ว ไปเฮ็ดเอาเอง เฮ็ดบ่เฮ็ดก็ซ่างเด้เนาะ เอา สมาทาน